10 นิ้ววันตา น้อมกราบไหว้สามายังพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธ ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัทจุผู้จุคน ตี้เข้ามาสดับฮับฟังกับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะและก็มาตั๊กตายกั๋น ในวันเสาร์ตี้ 17 วันนี้วันตี้ 17 สิงหาคมแล้ว กำเดียวนึ่งก็จะสิ้นเดือนแหมเนาะ แต่ว่าก็ลุ้นกั๋น โอ้ย บางคนก็โจคดีไป บางคนก็โจคฮ้ายไป จ้างมัน มันเป๋นหยัง เอาใหม่ เนาะ ก็บ่ดีไปหลงงมงายมันนัก ศรัทธาญาติโยมตังหลาย แต่มันก็เป๋นตี้เปิ้ง เป๋นความหวัง เป๋นตี้เปิ้งของจาวบ้านหมู่เฮาเฮากั๋น เพราะว่ามันก็บ่ฮู้จะไปเอาอะหยังตี้ไหนตางใด เงินหมื่นก็ได้ เอ้ยเนาะ ปิวไปละ เปิ้นว่าเงินหมื่นบ่มีเจ้าภาพ อ่ะ ว่ากั๋นไป ตั๊กตายกั๋นวันนี้ก็ม่วนงันสันเล่ากั๋นไป ศรัทธาญาติโยมตังหลาย ก่อนมีโอกาสมีเวลาเฮาก็ได้มาพบปะมาอู้มาเอ่ย หลังจากว่างเว้นจากภารกิจก๋านงานกั๋นแล้ว จะว่ามันเสร็จ หมดไปแล้วมันก็บ่ใจ้ ก็ยังมีงานอยู่เรื่อยๆ ศรัทธาญาติโยมตังหลาย ก่อนเฮาว่างเฮาก็จะมาอู้มาเอ่ย มาตั๊กมาตายกับศรัทธาญาติโยมเหมือนกั๋น เฮาตึงบ่ละบ่ลืมกั๋นดู เป๋นกู้เป๋นกีมอู้กั๋นไป ใค่โหกั๋นไป ฟังธรรมะกั๋นไปตวย ใจ๊จีวิตหื้อมีความสุขในบั้นปลายจีวิต เฮาบ่ต้องไปซีเรียสไปเครียดกับมันนักหนา ศรัทธาญาติโยม เฮาใจ๊จีวิตเฮาหื้อมันมีความสุขในบั้นปลายจีวิตดีกว่า อายุก็นักแล้ว เฮาปาขึ้นมาแล้วก็อยู่มาประคองคนละ ถือว่าได้ก๋ำไรจีวิตละ ถือว่าเป๋นก๋ำไร ได้ก๋ำไรจีวิตแล้ว เฮาบ่ต้องไปซีเรียสไปเครียด ปล่อยวางมันเหีย กู้สิ่งกู้อย่างอะหยังก็ต๋าม อะหยังตี้มันผ่านๆ มา ตี้มันแล้วมา ตี้มันฝังอยู่ในใจ๋ก็ต๋าม เฮาก็ปล่อยวางมันไป ปลดปล่อยมันไป เฮาถือว่า มันเถิงคราวตี้เฮาจะต้องพักผ่อนละ ใจ๊จีวิตหื้อมีความสุขในบั้นปลายจีวิต โดยก๋านเข้าวัดฟังธรรม เอาธรรมะเป๋นตี้เปิ้งนั่นแหละ เพราะว่าอันนี้มันจะเป๋นบุญส่งยู้หื้อเฮาไปข้ามภพข้ามจาติ บ่ว่าเฮาจะต๋ายไปกี่ภพกี่จาติ บุญกุศลตี้เฮาได้สร้างได้ทำ มันก็ยังอยู่เหมือนเก่า มันยังติดสอยห้อยต๋ามเฮาไป อันนี้บ่มีขาดทุน บุญเล็กบุญน้อยทำไปเต๊อะ ศรัทธาญาติโยมตังหลาย เล็กๆ น้อยๆ ทำไป เฮาบ่ต้องไปนึกว่า โอ๊ย ก่อนทำนักได้บุญนัก ทำน้อยได้บุญน้อย บ่ใจ้เน่อ จะไปกึ๊ดอย่างอั้น ก๋านทำบุญมันอยู่ตี้เจตนาของเฮา ศรัทธาญาติโยมตังหลาย ก่อนเฮามีจิตมีใจ๋ในก๋านตี้จะทำบุญ เจตนาเฮาดี เฮามีความตั้งใจ๋ บุญเกิดจากใจ๋นะ เฮาจะทำเป๋นปัจจัยหรือเป๋นข้าวป๋าอาหารอะหยังก็ต๋าม อันนั้นก็เป๋นส่วนตี้ว่าก๋านหื้อตาน นี่ บุญมันได้หลายต่อ เฮาบ่ต้องกึ๊ดว่า โอ๊ย ผ่อเปิ้นน่ะ เปิ้นฮอมกั๋นจาดนัก เฮาฮอมหน่อยเดียว เฮากั๋วได้บุญน้อย อายเปิ้น จะไปกึ๊ดอย่างอั้น ก๋านทำบุญมันอยู่ตี้เฮาพร้อม แล้วก็เฮามีความตั้งใจ๋ในก๋านทำ ทำไปเต๊อะ บ่ต้องไปซีเรียส บ่ต้องไปกึ๊ดหยังนัก ว่า เฮาทำบุญไปแล้ว เปิ้นจะเอาไปตางใด เอาไปอย่างใด เฮาบ่ต้องไปกึ๊ดมัน ถือว่าเฮาทำบุญ เฮาได้ทำตาน หื้อตานไปแล้ว เปิ้นจะไปอย่างใด จะเอามาอย่างใด ไปใจ๊ไปจ่ายอย่างใดก็สุดแล้วแต่เปิ้น พอเฮายกมือโถ่งโห เฮาจบเรียบร้อยละ เฮาผาถนาแล้ว เฮาสละไปแล้ว สละไปแล้วเฮาก็ป่อยเป๋นของเปิ้นละ เปิ้นจะเอาไปดีบ่ดีหรืออย่างใด เฮาบ่ต้องไปสอดส่อง บ่ต้องไปเซาะหา มันจะเป๋นก๋านโห่งหาอาวรณ์ ศรัทธาญาติโยม มันตัดบ่ขาดก็เป๋นอย่างอั้น เออ เฮาทำบุญไปแล้ว ตุ๊เจ้าเปิ้นเอาตังค์ไปหื้อเฮา บ่หันเปิ้นเยียะอันนั้น บ่หันเปิ้นสร้างอันนี้ ตังค์ไปไหน มันก็เกิดความตุ๊กข์ เกิดความตุ๊กข์กับโตเฮาหั้นเนาะ แทนตี้เฮาจะได้บุญ เฮากลับได้บาป เพราะว่าเฮาตัดบ่ขาด เฮายังโห่งหาอาลัยอยู่ หื้อเฮาหมั่นทำไป ทำไปแล้ว สละไปแล้ว หื้อตานไปแล้ว นั่นก็คือเป๋นบุญเป๋นกุศลแล้ว ศรัทธาญาติโยม เฮาบ่ต้องไปซีเรียส บ่ต้องไปกองหา ก่อนอั้นนะ ก่อนต๋ายไป เฮาก็ยังพะวะพะวง ยังโห่งหาอยู่หั้น ต๋ายไปแล้วมันไปไหน ศรัทธาญาติโยม ไปเกาะอยู่บนหลังคาวิหารปู้น เกาะอยู่ต๋ามศาลาปู้น ก็ใผไปใผมาก็ฮ้องอยู่หั้นน่ะนี่ ของกู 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 อยู่บนเบื้อง ไปปอสร้างบาปหื้อตุ๊เจ้าพระเณรแหม ล้างแค้น ล้างแค้นโดยก๋านหื้อตุ๊เจ้ามาทำความสะอาด บางคราวจะอู้ไปเน่อ ก็บางคนก็ก่ำลังกิ๋นข้าวอยู่ เนี่ยมันเป๋นอย่างอี้ ตัดหื้อขาด ก๋านหื้อตานก็หื้อไปแล้วก็หื้อไปเลย เปิ้นจะเอาไปดีก็ดีกับเปิ้น บุญกุศลก็เกิดกับเปิ้น เปิ้นเยียะบ่ดี เปิ้นก็เป๋นบาปเป๋นกรรมของเปิ้น กรรมใผเวรมันดู ของอย่างอี้ แต่เฮาทำไปแล้ว เฮาก็ถือว่าเฮาทำบุญสละไปแล้ว เฮาตัดอกตัดใจ๋กั๋นไป ในนั้นก็อู้เรื่องบุญมาประชาสัมพันธ์กั๋นหน่อย ศรัทธาญาติโยมตังหลาย ก่อนตี้จะเข้าเรื่องกั๋น ขอประชาสัมพันธ์หื้อกับศรัทธาญาติโยมได้โฮมกิ๋นโฮมตานกั๋น ขณะนี้ตี้วัดบางกอก หรือว่าวัดมะกอก อยู่ตรงข้ามกับวัดพระบาทตากผ้า อำเภอป่าซาง จังหวัดลำพูน เป๋นวัดเจ้าคณะอำเภอ ได้มีก๋านบูรณะกุฏิสงฆ์ ศรัทธาญาติโยมตังหลาย เพราะว่าอันเก่า หลังเก่าหลังเดิมนี่เปิ้นสร้างมาเมินนักแก่หลายรุ่น หลายรุ่นละ ตี้ตุ๊เจ้าพระเณรเปิ้นเอามาใจ๊ มาพักมาจ๋ำวัดกั๋น มาปฏิบัติธรรมกั๋น มันได้ชำรุดทรุดโทรมลงไป ก็คือโปกนี่มันจึง โอ้ ออกก้าน ศรัทธาญาติโยมตังหลาย โตน้อยเดียวนี่ปอโธ่ บ่ฮู้มันขึ้นไปได้อย่างใด มันไปกิ๋นหมด เพราะว่าหลังเก่ามันเป๋นไหม้ไปหนัก ผุพังไปหมด วันดีคืนดีก็ฝาเพดานนี่หล่นลงมา วังตกอกตกใจ๋ ดีมันบ่โดนใส่ตุ๊เจ้าพระเณร มันหลุด มันผุ มันพังลงไปต๋ามกาลเวลา ก็เลยลงมติกั๋น ตึงคณะกรรมก๋าน ตึงไวยาวัจกร ตึงท่านพระครูเจ้าคณะอำเภอของเฮา ท่านพระครูสัทธาภิมล เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดบางกอกของเฮานี่ ก็ลงมติกั๋นประชุมกั๋นเรียบร้อยว่า เฮาควรบูรณะหื้อใหม่ เป๋นก๋านบูรณะ ศรัทธาญาติโยมตังหลาย สภาพเหมือนเดิม แต่ว่าเฮาบูรณะ รีโนเวทใหม่ขึ้นมา เฮาเปลี่ยนจากไม้มาเป๋นปูนหมดละ เพราะว่าปูนอย่างน้อยมันก็ยังคงทนแหมเมินแหมนานอยู่ มันก็จะได้แหมใจ๊แหมหลายรุ่น ก็เลยบูรณะกั๋น แต่ทั้งนี้ทั้งนั้นก็ก่อยๆ แป๋ง จะแป๋งทีเดียวจะแป๋งแบบ แป๋งใหม่เลย มันก็บ่ไหวเหมือนกั๋น เพราะว่าก๋านใจ๊จ่ายมันหนัก ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวข้าวของมันก็แปง อะหยังก็แปงไปกู้สิ่งกู้อย่าง ก็เลยว่า เออ อันเฮาบูรณะใจ๊โครงเดิม ก็บูรณะกั๋นขึ้นมาใหม่ ต๋อนนี้ก่ำลัง ตี้ศรัทธาญาติโยมได้ยินเสียงตุ้มๆ ต่ำๆ บางทีเสียงอะหยังตี้มันแทรกมาเนี่ย นั่นคือกรรมก๋านเปิ้นก่ำลังตุบ ก่ำลังแป๋ง ก่ำลังก่อสร้างกั๋นอยู่ ก็ค่อยๆ เยียะค่อยๆ ไป ก็กะว่าออกพรรษาก็คงจะได้ขึ้นไปอยู่ ต๋อนนี้ก็เลยมาอยู่กั๋น โฮมกั๋นอยู่ตี้โฮงฉัน ยังมีตี้พักเป๋นหลักเป๋นแหล่งแต๊ ก่ำลังบูรณะกั๋น ก็เลยบอกบุญศรัทธาญาติโยมตังหลายว่า ใผใค่กิ๋นใค่ตาน ใค่โฮมบุญกุศลต๋ามจิตศรัทธาเล็กๆ น้อยๆ ก็สามารถมาฮอมหรือว่าแจ้งความประสงค์กั๋นได้ ใผสะดวกมาตี้วัด จะมาผ่อสถานตี้ จะมาโฮมเป๋นเจ้าภาพกระเบื้องกา เจ้าภาพอันนั้นอันนี้ ประตู๋กา หยังก็ว่ากั๋นไป หรือว่าบ่สะดวกตี้จะมาตี้วัด ใค่มาแอ่วมาเยี่ยมมาเยียนก็มาได้ แต่บ่สะดวก เออ อี่แม่บ่สะดวกมาเน่อ บ้านอยู่ไก๋ ป้ออยู่ไก๋มาบ่ได้ แต่ใจ๋ใค่หื้อใค่ฮอมก็บ่เป๋นหยัง ศรัทธาญาติโยมตังหลาย ก็สามารถโอนผ่านบัญชีมาได้ โอนผ่านบัญชี เป๋นบัญชีของวัดนะ ศรัทธาญาติโยมตังหลาย จดเอาปากกาสมุดดินสอมา แล้วก็เขียนจด เดี๋ยวอาตมาภาพก็จะได้บอกเป๋นระยะระยะไป ถ้าใผตี้ผ่อตังเฟซบุ๊กหรือช่องยูทูบนะ ก็จะมีหมายเลขบัญชีขึ้นอยู่ จะมีหมายเลขบัญชีขึ้น แต่ใผบ่สะดวก หรือว่าฟังตังวิทยุ ก็จดเอาไว้ จดหมายเลขบัญชี แล้วก็โทรแจ้งเข้ามาว่า เออ โอนเข้ามาแล้วเน่อ เต้าอั้นเต้าอี้ เอามาทำบุญโฮมกั๋น เพราะว่าเป๋นสมบัติตี้จะนำตางเฮาไปสู่ภพภูมิหน้า ก๋านสร้างกุฏิก็ดี ก๋านสร้างวิหารศาลาหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย สร้างไว้กับ เป๋นสาธารณะ เป๋นสร้างไว้กับวัดกับวานี่ อานิสงส์มันแฮง เฮาได้ทำบุญสร้างกุฏิ บูรณะกุฏิ หื้อตุ๊เจ้าพระเณรเปิ้นได้จ๋ำวัด เปิ้นได้อยู่ ได้พักอาศัย ได้มีตี้พักพิง ได้หลบแดดหลบฝน อานิสงส์ก็จะส่งอยู่หื้อเฮา เฮาต๋ายไปแล้วเนี่ย ล้มหายต๋ายจากไป เฮาก็มีตี้พัก มีศาลางาม มีบ้านงาม เฮือนงาม รอเฮาอยู่บนสวรรค์จั๊นฟ้า นี่ เฮาทำอย่างใดเฮาก็จะได้อย่างอั้น ศรัทธาญาติโยมตังหลาย อ่ะ จดหมายเลขบัญชีกั๋นเอาไว้เน่อ ธนาคาร ธ.ก.ส. สาขาบ้านแซม ธนาคาร ธ.ก.ส. สาขาบ้านแซมเน่อ หมายเลขบัญชี 020 189 797 265 020 189 797 265 อ่ะ จดบ่ตัน บอกแหมกำนึ่ง 020 189 797 265 ธนาคาร ธ.ก.ส. สาขาบ้านแซม จื้อบัญชีวัดมะกอกเน่อ ศรัทธาญาติโยมตังหลาย จื้อบัญชีวัดมะกอก ก่อนเฮาโอนเข้าไปปุ๊บ ใผตี้โอนแล้วก็สามารถแจ้งความจ๋ำนงกั๋นมา แจ้งมาบอกหื้ออันอาตมาภาพได้ฮับฮู้ตวยเน่อ อาตมาภาพก็จะได้จดเอาลายหมายเอาจื้อ และก็จะได้เอามาประกาศอนุโมทนา หื้อเตวบุตรเตวดา เปิ้นได้โฮมอนุโมทนาบุญตวย ใผตี้โอนเข้ามาแล้วก็โทรมา โทรมาแจ้ง แจ้งเข้ามาว่า เออ อี่แม่โอนเข้าไปแล้วเน่อ อี่ป้อโอนเข้าไปแล้วเน่อ เต้าอั้นเต้าอี้ อาตมาภาพก็จะได้จดเอาลายหมาย เอาจื้อ แล้วก็เอามาประกาศ เอามาป่าวประกาศหื้อศรัทธาญาติโยม และหื้อเตวบุตรเตวดา เปิ้นลงอนุโมทนาบุญตวย เปิ้นก็จะได้บุญ เฮาก็จะได้บุญตวยกั๋น ก็สามารถโอนกั๋น หรือว่าร่วมทำบุญกั๋นได้ต๋ามจิตศรัทธา ถ้าใผสะดวกจะมาวันใดก็ได้ เข้ามาตี้วัดนี่เลย แต่โทรมาแจ้งล่วงหน้าหน่อยเนาะ ใค่มาสนทนาธรรม ใค่มากราบบารมีของเจ้าคณะอำเภอ ท่านพระครูศรัทธาภิมล เจ้าอาวาสวัดบางกอก ก็โทรเอิ้นบอกกล่าวมาก่อน หรือว่าใผสะดวกว่า เออ จะมาเป๋นหมู่เป๋นคณะ จะจัดผ้าป่ามาก็ได้ ใค่โฮมเป๋นจัดผ้าป่ามาโฮมกั๋นว่า เออ ใค่เอามาโฮมบุญในก๋านบูรณะกุฏิ ก็ต๋ามเจตนาได้ แต่ต้องแจ้งล่วงหน้ามาก่อนเนาะ ต๋ามเบอร์โทรของตังวิทยุก็คือ 0826112245 เบอร์เก่าเบอร์เดิมนี่แหละ มันง่ายแล้วก็จ๋ำง่ายตวย ก็สามารถโทรเข้ามาบอก มาอู้ก่อน มานัดแนะกั๋นไว้ว่า เออ จะเข้ามาวันนั้นวันนี้เนาะ ก็สามารถแจ้งความจ๋ำนงกั๋นมา อากาศตึงวันนี้มันก็เปลี่ยนแปลงไป ศรัทธาญาติโยมตังหลาย บึดฮ้อน บึดหนาว บึดฝนตก ก็ดูแลกั๋นฮะ เรื่องสุขภาพต่างๆ สุขภาพร่างก๋ายคนเฮาตึงวัน มันบ่ใจ้ว่าหนุ่มลงตึงวัน มันมีก๋านแก่ กำว่าแก่มันสะเทือนใจ๋ เอาว่าอายุเหลือน้อยลงตึงวันตึงวัน สุขภาพร่างก๋ายมันก็ถด ลดน้อยถอยลงไป มันก็เหมือนรถอะ ศรัทธาญาติโยม เฮาใจ๊มาเมินแล้ว มันก็สึกหรอ เดี๋ยวอันนั้นเสีย เดี๋ยวอันนี้เสีย ก็เอาไปเข้าอู่ เอาไปซ่อม เอาไปแป๋ง แต่มันดีนะ รถเฮาสามารถไปซ่อมไปแป๋งได้ แต่คนนี่มันมีอะไหล่จะเปลี่ยน จะมีเป๋นบางอย่าง กว่าจะเปลี่ยนได้นี่ก็ โอ้ย ลำบากยากเย็น เพราะฉะนั้นแล้ว ใผตี้มีสุขภาพร่างก๋ายตี้ดี เฮาก็สามารถดูแลแล้วก็ประคับประคองหื้อมันดีไปเถิงตี้สุด ใผตี้ว่าสุขภาพดีก็โจคดีไป อานิสงส์มันแผ่มาเถิงแต่จาติก่อนหรือจาติไหนเฮาก็บ่ฮู้ ว่านี่แหละ ก่อนนั้นน่ะ เฮาบ่เกยไปเบียดเบียน เฮาบ่เกยไปฆ่าสัตว์ บ่เกยไปเบียดเบียน บ่เกยไปผิดศีลธรรม จาตินี้อานิสงส์มันเลยมาจ้วย ทำหื้อเฮามีสุขภาพร่างก๋ายดีแข็งแรง บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียน เนี่ย อานิสงส์ของก๋านฮักษาศีลนะ ลองทำ แล้วก็ทำเอาวันละข้อละข้อก็ได้ จะทำทีเดียวห้าข้อมันบ่ไหวก็ทีละข้อละข้อ ก่อยๆ ทำไป ยิ่งช่วงเนี่ยมันช่วงวัยเกษียณของเฮา เฮาก็อยู่บ้าน เฮาก็พยายามฮักษาศีล ตี้ผ่านมาแล้วก็ผ่านไป มันเป๋นก๋านตี้ว่า ต่างคนต่างก็เอาจีวิตรอด ต่างคนต่างก็ดิ้นรน ต่างคนต่างก็มีตุ๊กข์ ศรัทธาญาติโยมก็มีตุ๊กข์แบบศรัทธาญาติโยม ตุ๊เจ้าพระเณรเปิ้นก็มีตุ๊กข์แบบตุ๊เจ้าพระเณรเหมือนกั๋น ต่างคนต่างก็มีตุ๊กข์ บ่ใจ้ว่ามาบวชเป๋นตุ๊เจ้าแล้วบ่มีตุ๊กข์นะ โอ้ ซ้ำตุ๊กข์นักเลยนะเปิ้นนะ ใผบ่ฮู้กั๋นดอกว่า แต่ละคนมันตุ๊กข์นักตุ๊กข์น้อย แต่กู้คนก็มีตุ๊กข์ เพราะว่าอะหยัง ผลมันมาจากว่ากรรม หรือก๋านกระทำตี้เฮาได้สร้างได้ทำเอาไว้นั้นน่ะ ตึงวันน่ะ ปัญหามันตึงมีตึงวัน แต่ว่าปัญหามันเกิดขึ้น เฮาก็ต้องก่อยๆ แก้ จะไปใจ๊อารมณ์ หื้อเฮาใจ๊สติในก๋านแก้ปัญหากู้สิ่งกู้อย่าง มันเกิดขึ้นได้ เฮาก็สามารถดับได้ บ่มีอะหยังตี้ว่าจีรังยั่งยืน จะไปยึดติดมันนัก ของอะหยังก็ต๋าม อย่างตี้บอกแล้วว่า เฮาอยู่ในวัยเกษียณแล้ว ศรัทธาญาติโยม หื้อเฮาปลดป่อย หื้อเฮาป่อยวางไง เอาแก้วสามประก๋านนี่แหละ พระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิง เป๋นตี้เปิงตี้จั๋ง เฮาก็กราบไหว้ กราบ ทำบุญไป กราบพระ แป๋งจิตใจ๋หื้อมันสงบ บั้นปลายจีวิตเฮาก็จะมีความสุข จะเล่าหื้อฟัง ศรัทธาญาติโยมตังหลาย โยมแม่ของอาตมาภาพบ่าเดี่ยวนี้ ย่างเข้า 86 แล้ว เปิ้นก็เริ่มทรุดโทรมลงไปต๋ามสังขารของเปิ้น บ่าเดี่ยวใจ๊ไม้เต๊าในก๋านเดิน แต่ก็ลุกนั่งยังได้ แต่โจคดีอย่าง คือโรคประจ๋ำตั๋วเปิ้นบ่มี แต่ว่ามีสองสามวันก่อน เปิ้นเป๋นอ่อน เปิ้นบ่อยากข้าว อยู่ดีกิ๋นได้ก็บ่อยากกิ๋นข้าว กิ๋นหยังก็บ่ลำ กิ๋นหยังก็อึ กิ๋นหยังก็บ่กิ๋น บ่เอา ร่างก๋ายเลยอ่อนเพลียไป อ่อนเพลียไปก็อู้บ่มีเสียง ซ้ำเตอก๋ายเป๋นคนขี้คร้านอู้ไป อาตมาภาพก็เลยว่า เอ๊ะ เอาไปตรวจสุขภาพผ่อ ก็เลยเอาไปหาหมอตี้โฮงบาล หมอเปิ้นก็เลยตรวจสุขภาพอย่างเรียบร้อย เปิ้นว่า เออ เปิ้นฮ้องว่าเกล็ดเลือดต่ำ เกล็ดเลือดต่ำก็มันทำหื้ออ่อน เพราะว่าบ่มีแฮง หมอก็เลยหื้อนอนสองคืนตวยกั๋นตี้โฮงบาล นอนเสร็จหื้อน้ำเก๋อ หื้อน้ำเก๋อหมดไปอยู่แปดกระปุก ศรัทธาญาติโยมตังหลาย แปดกระปุก เออ จื้นขึ้นมา แต่โรคอย่างอื่น แทรกซ้อนอย่างอื่นบ่มี เปิ้นจื้นขึ้นมา อาตมาภาพก็พยายามไป ช่วงนี้ไปแอ่วหาโยมแม่บ่อยหน่อย เพราะว่าเฮาต้องไปหื้อก๋ำลังใจ๋เปิ้น นี่ ยิ่งเป๋นช่วงวันแม่ผ่านมา แต่เฮาบ่เน้นว่าเฉพาะวันแม่ ในก๋านไปเยี่ยมครอบครัว แต่อาตมาภาพก็ไปผ่อ ไปใจ๋ ไปหื้อก๋ำลังใจ๋ เปิ้นก็จื้นขึ้นมา บ่าเดี่ยวกิ๋นข้าวลำ เนี่ย กิ๋นข้าวลำ เริ่มแข็งแรง เริ่มอู้มา แต่ว่านี่อาตมาภาพก็เลยแวะเข้าไป ไปผ่อเป๋นอย่างใดผ่อ ก็เลยไปจุคนเฒ่าไข้โห เปิ้นก็ไข้โห เฮาก็ดีใจ๋ ศรัทธาญาติโยมตังหลาย เปิ้นก็ไข้โห เปิ้นว่า เออ แม่กิ๋นนักๆ เน่อ บ่าเดี่ยวเปิ้นเคี้ยวหยังบ่ได้ก็กิ๋นโจ๊ก ซื้อโจ๊กเป๋นห่อ เปิ้นต้มใส่ไข่ กิ๋น เอาไปป้อนเปิ้นเสร็จ เปิ้นกิ๋นนักเนี่ย ก็หันหน้าลูกตุ๊นี่ เออ กิ๋นข้าวนัก กิ๋นไปเฮาก็โจนเปิ้นอู้ไป เออ กิ๋นนักๆ จะได้แข็งแรง เดี๋ยวมาลูกตุ๊มาแหมกำนึ่ง อี่แม่หล่นเลยเนี่ย เปิ้นตอบว่า เออ มาแหมกำจะหล่นหื้อผ่อ เออ มันก็เป๋นความสุขเล็กๆ น้อยๆ เฮาก็จื้นใจ๋ นี่แหละก๋ำลังใจ๋ ศรัทธาญาติโยมตังหลาย ใผเป๋นลูกเป๋นหลานนี่ บ่ดีละ บ่ดีลืมเปิ้นนะ คนเฒ่าเปิ้นก็อายุนักไป เปิ้นก็หลงๆ ลืมๆ เปิ้นก็ใค่แปรสภาพ ใค่ก๋ายเป๋นละอ่อนไป เฮาไปจุเปิ้นเล่น เปิ้นไข้โห เปิ้นต่ออายุเปิ้นได้นะ เออ เปิ้นมีความสุข เฮาหันเปิ้นไข้โห เปิ้นยิ้ม เฮาก็มีความสุข เนี่ย ใผตี้เป๋นลูกเป๋นหลาน ก็หมั่นไปเยี่ยมเยียน ฟังวิทยุ ฟังตางเฟซบุ๊ก ช่องยูทูบก็ต๋าม ใผตี้ฟังอยู่ ได้ยินแล้ว ใผตี้บ่ได้ไปหาป้อหาแม่ ซ้ำเตื้อละป้อละแม่ไว้กับบ้าน เปิ้นก็เหงาดู คนเฒ่าคนแก่เปิ้นขี้เหงา เปิ้นก็ใค่หันลูกหันหลานอย่างใดก็ลูก เปิ้นตึงกึ๊ดเติงหาก้าลูก ก่อนลูกไปหันหน้าลูก ยิ้มแย้มแจ่มใส ไปอู้ไปคุย ไปป้อนข้าวป้อนน้ำเปิ้น โอ้ เปิ้นมีความสุข ต่ออายุเปิ้นได้จ๊าดนัก ก็ฝากหื้อละเอกละอ่อนตี้ฟังรายก๋านอยู่ ผ่อรายก๋านอยู่ก็ต๋าม ก็ลองไปปฏิบัติ ลองไปทำ บ่ต้องไปรอหื้อวันสำคัญสำคัญหรอก วันใดก็ได้ตี้เฮาพร้อม เฮาก็แวะเวียนไป ไปเยี่ยมไปใจ๋กั๋น ยิ่งบางคนไปทำงานต่างจังหวัด บ่มีโอกาส มีเวลา แต่บ่เป๋นหยัง สมัยนี้มันเทคโนโลยีเนาะ เทคโนโลยีสามารถตี้จะสื่อสารกั๋นได้ ผ่อหน้ากั๋นก็หัน ตันสมัยหน่อย หรือโทรศัพท์เฮามี เฮาก็ใจ๊มีประโยชน์โดยก๋านอู้ โทรมาอู้มาเอ่ย อย่างน้อยเปิ้นได้ยินเสียง เปิ้นก็จื้นใจ๋ดู นี่แหละเป๋นก๋ำลังใจ๋ ป้อน้อง ก๋ำลังใจ๋เนี่ย เป๋นสิ่งสำคัญตี้สุด ลองเอาหื้อก๋ำลังใจ๋ไปคนใดคนนึ่ง มันเหมือนน้ำติ๊บมาชโลมใจ๋ เยี่ยมเยียน แล้วก็อู้เอ่ยกับเปิ้นพ่อง มีโอกาสก็แวะเวียนไป บ่ต้องไปรอเฉพาะวันสำคัญก่อยไป วันสำคัญก่อยไป บ่ใจ้ รอวันป้อก่อนเนาะ ก็ไปกราบป้อ รอวันแม่ก่อนเนาะ ก็ไปกราบแม่ คือเฮาสามารถทำได้ตึงวัน แต่ว่าวันสำคัญสำคัญน่ะ เฮาพิเศษขึ้นมาหน่อย นี่ เฮาพิเศษขึ้นมาหน่อย อาจจะไปทำกับข้าวกับป๋าโฮมกั๋น กิ๋นตวยกั๋นในครอบครัว มันก็มีความสุขนะ อันนี้ก็ฝากหื้อละเอกละอ่อน หรือใผตี้มีป้อมีแม่ตี้ยังบ่ได้ไปหา ยังบ่ได้ป่อยปละละเลยเปิ้น เฮาก็สามารถเข้าไปหาเปิ้นได้ เพราะคนเฒ่าคนแก่วันใดก่อนบ่ได้ยินเสียงรถลูกเข้าบ้าน ตึงนอนบ่หลับ มันตึงผ่อกองผ่อหากาหนตางน่ะ เออ เมื่อใดน้อจะเข้ามา เออ เมื่อใดน้อลูกจะเข้ามา พอลูกเข้ามาก็หลับ เออ โล่งใจ๋ไปหน่อย ก็ลูกมาแต่ปอดโธ่ นอนปิ้นไปปิ้นมา อันนี้ก็ฝากกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้จะเอาปกิณกะเกี่ยวกับก๋านใจ๊จีวิตในสังคมปัจจุบันตึงวัน เฮาจะใจ๊จีวิตอย่างใด เฮาจะอยู่อย่างใด เพราะว่าตึงวัน บ่มีอะหยังตี้เต่งแต๊แน่นอน มันเปลี่ยนแปลงไปตลอด เดี๋ยวอันนึ่งก็เป๋น อันนึ่งก็มา เดี๋ยวบึดอันนึ่ง บึดอันยัง คือเฮาตื่นเจ๊ามา ถึงบอกว่าเวลาเฮาหลับเนี่ย ก่อนนอนนึ่งเฮานอน ก่อนนอนนึ่งเฮาไหว้พระสวดมนต์ แล้วก็หลับ หลับสบาย เพราะว่าเป๋นช่วงเวลาพักผ่อนของเฮา นี่แหละเป๋นเวลาตี้เฮาจะใจ๊จีวิตแบบส่วนตั๋วของเฮา เฮาจะได้หลับ จะได้พักผ่อน ก็ตื่นเจ๊ามาปุ๊บ เอาละ บ่าเรื่องนึ่งก็เรื่องนึ่ง เฮาต้องเกียมพร้อมละ อันนึ่งเข้ามา อันนึ่งเข้ามา อันนึ่งก็ยังอันนึ่ง มันสูนอะสูนอัน แล้วก็เปลี่ยนแปลงไปตึงวันตึงวัน มันก็บ่เหมือนอย่างตี้เฮาคิด เฮาตั้งใจ๋เอาไว้ บางทีเหตุบ่เกยเกิดมันก็เกิด บางทีเหตุตี้มันเกิดประจ๋ำ บางทีก็หมุนเวียนเปลี่ยนกั๋นไป เพราะฉะนั้นแล้วเนี่ย หื้อเฮาตั้งสติ มีสมาธิในก๋านใจ๊จีวิต แต่เฮาก็หนีบ่ป๊นในก๋านตี้ว่าเฮาจะอยู่ในส่วนรวม เฮาจะอยู่คนเดียวบนโลกนี้มันก็เป๋นไปบ่ได้ เฮาก็ต้องมีเปิ้นมีฝูง มีคนตี้คอยจ้วยเหลือ คอยเอื้อเฟื้อเผื่อแผ่กั๋น อย่างน้อยเฮาเกิดมา มาคนเดียวก็จริง แต่เฮาก็ต้อง เฮาเกิดมาปุ๊บ เฮาก็มีป้อมีแม่ เฮามาปะเอา มาปบเอา บนโลกใบนี้ มีป้อมีแม่ มีปี้มีน้อง มีญาติปี้น้อง มีเปิ้นมีฝูง นี่ ล้วนแล้วแต่เฮาต้องมาพบมาปะ บนโลกใบนี้ตังนั้น ต๋อนมา มาแต๊มาคนเดียว ต๋อนไปก็ไปคนเดียว แต่ระหว่างตี้เฮาใจ๊จีวิตอยู่บนโลกใบนี้ มันอยู่ในส่วนรวม ลูกหลายป้อหลายแม่ ต่างกั๋นเลี้ยงดู ต่างกั๋นศึกษา ต่างกั๋นดูแลของแต่ละครอบครัวบ่เหมือนกั๋น คนเหมือนกั๋น แต่นิสัยใจ๋คอบ่เหมือนกั๋น เพราะฉะนั้นก๋านใจ๊จีวิตตึงวัน เฮาก็จะไปฮู้นักเกิน จะไปฮู้น้อยเกิน เอามอกปอดีปอดี เอาไว้ป้องกั๋นโต เอาไว้ดูแลโตเก่า เอาไว้ประคับประคองจีวิตโตเก่าหื้อมันอยู่ตลอดรอดฝั่ง เพราะสังคมตึงวันนี่มันชิงดีชิงเด่นกั๋น ศรัทธาญาติโยมตังหลาย เป๋นข่าวมาตึงวัน ยิ่งเศรษฐกิจตึงวันมันเป๋นอย่างอี้เนี่ย ผู้คนมันก็ยิ่งเดือดร้อน ยิ่งเดือดร้อนขึ้นมาปุ๊บ ก๋านตี้ต้องดิ้นรนเอาจีวิตรอด มันก็เกิดขึ้น ก็มีหลายๆ คน เฮาหันหน้าแต่บ่หันใจ๋ บ่ฮู้ว่าในใจ๋เขากึ๊ดหยัง บางคนยิ้มกับเฮาอยู่ แต่ในใจ๋มันกึ๊ดจะใดกับเฮา เฮาก็บ่ฮู้ มันหลายๆ รูปแบบ เพราะฉะนั้นเฮาต้องมีก๋านคอยระวังโตไว้หื้อ ระวังโตไว้หื้อว่า เฮาจะบ่โดนเปิ้นเอาเปรียบ บ่โดนเปิ้นหลอกลวง บ่โดนเปิ้นฉ้อโกงต่างๆ แต่บ่ใจ้ว่าระแวงนะ หื้อเฮาระวังไว้ คันเฮาระแวงมันก็จะเกินเหตุไปหมด หันอะหยังก็ระแวงไปหมด หื้อเฮาระแวดระวังในก๋านใจ๊จีวิต บ่ประมาท เปิ้นถึงบอกว่า ยังยกตั๋วอย่างออกมา ตี้จะเอามาอู้มาเอ่ย ศรัทธาญาติโยมฟังกั๋นในวันนี้ว่า คนแปดประเภทนี่ จะไปคบ อย่าไปจ้วยเหลือ ใผตี้คบอยู่ พยายามหื้อถอยห่างหื้อได้ยิ่งดี นี่ เพราะว่าก่อนเฮายิ่งคบไป เฮายิ่งสนิทสนมไปหื้อความจ้วยเหลือต่างๆ อะหยังก็ต๋าม เฮานี่จะเดือดร้อน เพราะมันจะสร้างความเดือดร้อนมาหื้อเฮา หลายๆ อย่าง และมันจะทำหื้อเฮาติดนิสัยโตยไป คนแปดประเภทอย่างตี้ว่านั้นก็มี หนึ่ง คนตี้ทำร้ายคนอื่นเพื่อประโยชน์ส่วนตน ทำร้ายคนอื่นเพื่อประโยชน์ตน มันก็คือว่า ชอบไปใส่ร้ายป้ายสี ไปหื้อร้ายเปิ้นคนอื่นต่างๆ นานา เพื่อผลประโยชน์ของตั๋วเก่า เอาตั๋วเก่ารอด คนอื่นอย่างใดบ่ฮู้ เป๋นคนตี้หันแก่ตั๋ว ก่อนตั๋วเก่าได้ดิบได้ดี ก่อนได้ดิบได้ดี อยู่ดีมีฮางเรียบร้อยปุ๊บก็ถีบโหเปิ้น เนรคุณเปิ้น บ่ว่าจะเป๋นกู้โป๋โตเม บ่ว่าจะเป๋นเปิ้นฝูงหรือใผก็ต๋าม ยิ่งโผเมตวยกั๋น หิมาตวยกั๋น หากิ๋นมาตวยกั๋น ตุ๊กมาตวยกั๋น เผลอร่ำรวยมีเงินมีทองมาน่ะ มันก็เลย จิตใจ๋เริ่มเปลี่ยน เริ่มมีข้อกึ๊ด เริ่มมีหัวกึ๊ด ความกึ๊ดต่างๆ มา อย่างอี้ก็มีหลายกู้ บางคนเปิ้นฝูงเหมือนกั๋น คบกั๋นมา โตยกั๋นไป ขึ้นเหนือล่องใต้คบกั๋น สุดท้ายมา ผ่อหมดประโยชน์ หมดผลประโยชน์ ตั๋วเก่าก็ขว้างเปิ้นไป แล้วก็ป๋ายบ่ปอก็ไปใส่ฮ้ายป้ายสีเปิ้น นี่ อย่างอี้ก็มี มันหลายอันหลายอย่าง เถิงบอกว่าเฮาหันหน้าบ่หันใจ๋ เพราะฉะนั้นก๋านตี้เฮาจะคบใผ เฮาจะเอาใผมาเป๋นกู้เป๋นกีม เฮาต้องผ่อหื้อดี ศึกษาผ่อนิสัยใจ๋คอหื้อดี สมัยบ่าเดี่ยวมันเร็ว ปะกั๋นหน่อย ปะกั๋นในเฟซบุ๊กอะ ปะกั๋นตี้ไหนก็บ่ฮู้ ฮู้จักกั๋นหน่อย บางทียังบ่หันโตกั๋นเต๊อะ นัดกั๋นว่า ปะหน้ากั๋นปุ๊บ เป๋นผัวเป๋นเมียกั๋นแล้วก็มี คือบ่ได้ศึกษา บ่ได้เฮียนฮู้นิสัยใจ๋คอกั๋น เมื่ออยู่กั๋นไป ได้เมินนานก็ผิดหูกั๋น เถียงกั๋น บางคนก็หวังคบเปื้อหวังผลประโยชน์ ผ่อหมดประโยชน์ บ่มีก้าแล้ว ละขว้างกั๋นไป เนี่ย เปิ้นฮ้องว่าคนตี้ทำร้ายคนอื่นเปื้อประโยชน์ส่วนตน อันนี้มันบ่มีความจริงใจ๋ เขามีแผนในใจ๋อยู่แล้ว เขาต้องก๋านว่า หื้อความสำเร็จของตั๋วเก่า เอาเฮาเป๋นสะพานในก๋านข้ามผ่านหรือว่าเดินผ่านไป ผ่อเขาประสบความสำเร็จ เขาก็บ่ได้สนใจ๋ เฮาก็ก๋ายเป๋นคนไร้ค่าไป อย่างตี้สอง คนตี้ละเมิดศีลธรรม อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม ยิ่งคนบ่มีศีลบ่มีธรรม อันนี้ยิ่งต้องระวัง เพราะว่ามันจะปาเฮาไปในตางตี้บ่ดี คบคนอย่างใดมันก็จะก๋ายไปเป๋นคนอย่างอั้น บ่ใจ้ว่า มันเป๋นหยัง เฮาฮู้แล้ว มันเป๋นหยัง อันนั้นมันเรื่องของเปิ้น เป๋นอย่างใดก็เรื่องของเปิ้น เอาไปเอามา คือน้ำหยดลงหิน ตึงวันหินมันยังก่อน นับประสาหยังกับจิตใจ๋ของมนุษย์คนเฮา จิตใจ๋มนุษย์คนเฮา มันอ่อน มันคล้อยต๋าม บางครั้งก็ตกกระไดพลอยโจร มันปาเฮาไปในตางตี้บ่ดี ดีบ่ดีมันก็เฮาเสียจื้อเสียเสียงเสียกู้อย่างไป เพราะในใจ๋เขาก็เป๋นคนบ่มีศีลบ่มีธรรมอยู่แล้ว แค่เอ่ยจื้อว่าเป๋นคนบ่มีศีลบ่มีธรรม เฮาก็นึกภาพออกแล้วว่า คนคนนี้เป๋นคนอย่างใด แล้วเฮาลองคบผ่อ คบไปแล้วเนี่ย เฮาจะไปโน้มน้าวจิตใจ๋เขานี่มันยาก นอกเสียจากว่าเฮาจะคล้อยโตยเปิ้น นี่มันเป๋นอย่างอี้ เพราะฉะนั้นแล้วพยายามถอยห่าง ข้อตี้สาม คนไร้วาจ๋าสัตย์ เป๋นคนอู้ไหนบ่มีหั้น เป๋นคนปิ่นป่อน ปะเลาะปะและเนี่ย คนอี้ซ้ำอู้ยากเนี่ย ศรัทธาญาติโยม พยายามห่างหื้อไก๋เลย วันนี้มันทำกับคนนั้น กับคนนี้ได้ สักวันนึ่งมันก็ต้องทำกับเฮาได้ มันก็จุเฮาได้เหมือนกั๋น มันเป๋นคนตี้อู้ไหนบ่มีหั้น อู้นี่พดกาด คนอย่างอี้เปิ้นฮ้องบ่มีใผคบ ป๋นคนปะเลาะปะแหละ เด็กเลี้ยงแกะ ต่อไปไปอู้อะหยังใผก็บ่ใค่เจื้อ เปิ้นจะเจื้อครั้งแรก หลงกลครั้งแรกนั่นน่ะ แล้วครั้งต่อไปเปิ้นก็ฮู้เจ้นนั้นจาก เปิ้นฮู้แล้ว อ๋อ เป๋นคนอย่างใด เผื่อเอาคนนี้หมดประโยชน์แล้ว มันก็ไปหาต่อคนใหม่อะ มันก็เป๋นอี้ไปเรื่อยๆ หาไหนบ่ได้ไหน เวียนมาหาเอาคนใก้โตนี่แหละ นี่ มันจะเป๋นอย่างอั้น คนบ่ผิดศีลผิดธรรม คนบ่มีศีลบ่มีธรรม อย่างน้อยมันมีสักสองสามข้อ มันก็ยังประคับประคองได้ คันบ่มีศีลบ่มีธรรมหื้อเลย ห้าข้อบ่มีหื้อเลยนี่ พยายามห่าง ห่างไก๋ได้เต้าใดยิ่งดี มันจะปาเอาไปในตางตี้ดีนี่มันยาก มันบ่มี มีก็จะปาเอาลงเหวติ๊กๆ อ่ะ มาข้อต่อไป คนทะเยอทะยาน คนทะเยอทะยาน คนอยาก อยากได้ อยากมี อยากอันนั้น อยากอันนี้ กู้สิ่งกู้อย่าง ทะเยอทะยานจ๋นเกินโต ทะเยอทะยานในตี้นี้ ศรัทธาญาติโยมตังหลาย ไปหลู่ไปหยาด ไปอยากได้อยากมี อยากของอันนั้นอันนี้ หื้อมันได้สมดั่งใจ๋โตเก่า คนอย่างอี้มันอยู่บ่เป๋นตี้ มันอยู่บ่สุข วันๆ เนี่ยมันต้องมีอะหยังสักอย่าง เพราะใจ๋มันกึ๊ดตี้จะไปไขว่คว้า ไปเอาของตี้โตเก่าอยากได้เนี่ย หื้อได้ จะโดยวิธีใดก็ต๋าม มันทะเยอทะยานเกินเหตุ เกินความจ๋ำเป๋น เกินใน เปิ้นฮ้องว่า เกินในฐานะของโตเก่า บางคนสร้างภาพ ศรัทธาญาติโยมตังหลาย ทั้งๆ ตี้โตเก่าเป๋นอย่างใด กำพืดโตเก่าเป๋นอย่างใด มาอย่างใด แต่พยายามโปรโมตสร้างภาพ เปื้อโตเก่าดูดี เป๋นผู้ดีมีเงิน เป๋นคนรวย ทั้งๆ ตี้เบื้องหลังโตเก่า โตเก่าฮู้ดีว่าเป๋นอย่างใด แต่พยายามปกปิด เปื้อมีหน้ามีต๋าในสังคม เปื้อมีหน้ามีต๋า เปื้อความอยาก เอาความอยากมาปนเปื้อโตเก่า นี่ เปิ้นฮ้องว่าคนทะเยอทะยานอยากได้ อย่างอี้ มันก็ปาหื้อเฮาเนี่ย ลองคบไป เฮาก็จะค่อยต๋าม เฮาก็จะซึมซับในก๋านกระทำต่างๆ ไป หื้อเฮาพยายามห่างว่า ห่างเอาไว้ ศรัทธาญาติโยม ข้อตี้ห้า คนบ่ฮู้จักคุณคน อันนี้นี่ มันจะมีกั๋นนักกั๋นหลาย บางคนเดือดร้อนมา เปิ้นจ้วยเหลือได้ แต่พอโตเก่าเริ่มดีขึ้นมา เลยลืมบุญลืมคุณเปิ้น อย่างตี้เกริ่นไปว่า ป้อแม่เลี้ยงเฮามา พอแก่ชราไปแล้ว เปิ้นจ้วยเหลือโตเก่าบ่ได้ ลูกบางคนก็บ่ได้สนใจ๋ ไปมีครอบครัว ก็ไปเลี้ยงดูครอบครัว ลืมป้อลืมแม่ไป บางคนก็มาผ่อพ่อง แต่โฮงครอบครัวนักเลย นี่ ส่วนมากมันก็จะเป๋นอย่างอี้ เกยอู้หลายครั้ง เกี่ยวกับบุญคุณของป้อแม่ครูบาอาจ๋ารย์ บ่ดีลืม ก่อนบ่มีเปิ้นก็บ่มีเฮาในวันนี้ ก่อนบ่มีครูบาอาจ๋ารย์ เฮาก็บ่ได้ความฮู้ ก่อนมีป้อแม่ เฮาก็บ่ได้ใหญ่ได้โตมาจ๋นป่านนี้ ก๋านลืมบุญคุณคนน่ะ มันบ่มีวันเจริญ ศรัทธาญาติโยม มีความเจริญ ต่อหื้อไปทำมาหากิ๋นหยังก็ต๋าม ฮิหาทำมาหากิ๋นหยังก็ต๋าม ได้ศอกลงวา นี่ มันมีความเจริญ เพราะว่าเป๋นคนอกตัญญู บ่ฮู้จักคุณคน อ่ะ มาข้อต่อไป ข้อตี้หก คนตี้เห็นแก่เงินเป๋นสิ่งสูงสุด เปิ้นฮ้องคนหน้าเงิน เงินน่ะ ใผก็ต้องก๋าน เงินใผก็อยากได้ เงินสามารถบันดาลได้กู้สิ่งกู้อย่าง ยกเว้นอย่างเดียว คือซื้อความต๋าย ซื้อความต๋ายบ่ได้ ยั้งความต๋ายบ่ได้ มันมีดีมีเสีย แต่เฮาจะไปหันแก่เงินเกินไป เงินบ่มีปี้มีน้อง เงินนี่มันคมนะ มันบาด มันฆ่าได้หมด แบ้งบางๆ เนี่ย เงินบ่มีปี้บ่มีน้อง บ่เข้าใผออกใผ ฆ่าได้หมด ปานป้อฆ่าได้แม้กระทั่งป้อแม่ นี่ อำนาจมันแฮง เพราะฉะนั้นเฮาจะไปหลงงมงายเกินไป ถามว่าใจ้ก่อ ใจ้ เฮาก็เอาหมอกปอหมอกโคน ต๋ายไปเฮาก็ เปิ้นเอายัดปากหื้อ เฮาก็เอาไปบ่ได้ดู ยัดใส่มือใส่ปากใส่ถุงหื้อ สัปเหร่อเอาไปหมดอะ สัปเหร่อเอาไปควักเอาปากหั้น ออกมาหมด อันนี้บ่ได้ว่าใผนะ ศรัทธาญาติโยม สุมาอภัยตวย แต่น่ะ ต๋ามหลักความจริง แก้วแหวนเงินทองคำต่างๆ คนรวยนี่ โอ้ย เปิ้นขนใส่ในหล่องในโลงไว้หื้อนะ โอ้ เป๋นดีเป๋นงาม แต่งชุดใหม่ชุดดีหื้อ เอาเงินคำเพชรทองต่างๆ ฝังลงในโลง ฝังไปตวยกั๋นนะ แต่บ้านเฮานี่ เอายัดปากพ่อง ใส่ถุงเสื้อพ่อง เอาไปใจ๊ไปจ่ายตังหน้าเน่อ เอาไว้ซื้อหนตางเน่อ ต๋ามความเจื้อ เผื่อเอาไหว้หลังมาจ้าอันน่ะ เปิ้นควักออกจากปากไปเห เปิ้นจกเอาจากถุงเสื้อไป บ่ได้เอาไปสักกำ ของตี้มันจะซื้อหนตาง หรือตี้มันจะไปตังหน้า จะไปใจ๊ไปจ่ายตังหน้า ก็คือบุญกับบาปเต้านั้นน่ะ ตี้มันจะโตยไป อย่างอื่นไปบ่ได้ แม้แต่นอนแผ่หื้อเปิ้นหดน้ำ อาบน้ำหื้อ หดน้ำหื้อ เอามือรองฮับอยู่ นอนหงาย เอามือยืนหื้อเปิ้น เอาน้ำมาหด อาบน้ำศพ หดน้ำศพ หยดเดียวก็เอาไปบ่ได้ แล้วเฮาจะไปหวังไปหน้าเงินอะหยังล้ำเหลือ ก๋านใจ๊จีวิตเฮาก็ใจ๊จีวิตหื้อปอโคน จะไปเวอร์วังอลังก๋านล้ำ หันเปิ้นมีก็ใค่มี หันเปิ้นรวยก็ใค่รวยกับเปิ้น อู้ย วิธีตางใดก็ต๋าม ทำได้หมด ผิดศีลผิดธรรมจะใดบ่ฮู้ ขอหื้อได้มาซึ่งเงิน ก็แค่เฮาเอามาใจ๊มาจ่าย เอามาใจ๊จีวิตหื้อมีความสุข ใจ๊จีวิตหื้อมันปอสมควรแก่ฐานะของเฮาก็ปอแล้ว ต้องไปขนเอามาจ๋น อย่างเป๋นข่าวบางทีเอาไปฝังดินไว้ กั๋วเปิ้นฮู้เปิ้นนั้น ไปฝังดิน สุดท้ายมา เออ ตั๋วเก่าไปติดคุกเลย เปิ้นไปขุดเอามาเป๋นก๋องก๋างเลย เฮ้อ เป๋นสมบัติแผ่นดินไป ก็ไปฝังดินไว้ดู ตี้เป๋นข่าวว่ากี่วันตี้ผ่านมาเหมือนกั๋น ศรัทธาญาติโยม ตุ๊เจ้า เป๋นตุ๊เจ้า ในเมืองไทยเฮานี่แหละ แต่บ่บอกว่าตี้ไหนหรอก เดี๋ยวเปิ้นมาว่ามาฟ้องเอา ตี้เป๋นข่าวมาเมื่อบ่นาน โอ้โธ่ เอาไปฝังไว้บนดอยก็มี ก๋างคืนละขนไปฝังเอา เดินเป๋นมดงาน เดินขนเงินไป เอาไปฝังไว้ ฝังไว้ เป๋นหย่อม เป๋นหย่อม โอ้โธ่ เบื้องหน้าก็ดูดี เปิ้นเคารพนับถือ บ่ได้เน็บแนม บ่ได้ว่าใผเน่อ ต๋ามตี้ข่าว ต๋ามตี้หันนะ เออ เผื่อเรื่องมันแดงขึ้นมา ใจ๊หยังบ่ได้ ประกั๋นตั๋วก็บ่ได้ เปิ้นบ่หื้อประกั๋นตั๋ว หาอิสระบ่ได้ ก็ไปติดคุก เงินบาทก็บ่ได้ใจ๊ เปิ้นไปขุด ไปรื้อ ไปขนมาเป๋นสมบัติแผ่นดินไป เนี่ย กว่าจะหามาได้ เอามอกปอฮ้ายปอดีปอควร มอกเฮาบ่ลำบาก มอกิ๋นมอปออยู่ บ่ไปกู้หนี้ยืมสินใผ เฮาก็ปอใจ๋ เฮาก็มีความสุขละ ยิ่งลองไปเป๋นหนี้เป๋นสินบ่โธ่ ยิ่งหมวกกั๋นน็อกนี่บ่โธ่ แลงมาก็มาละ เจ๊ามาก็มาละ ลองบ่หื้อโธ่ ลากไปตบไปตี๋ ไปผิดไปด่าหัวกั๋น มันเป๋นอย่างเนี้ย ปอฮ้ายปอควร เอาปอกับฐานะของตั๋วเฮาดีกว่า มีนักก็ใจ๊มอกปอควร มีหน้อยเฮาก็ใจ๊แบบเข็มๆ มันก็บ่ขัดสน ก็เฮาฮู้จักทำมาหากิ๋น ฮู้จักหากิ๋น จะมาเจาะรอโจครอลาภอย่างเดียว รอวาสนาอย่างเดียวมันก็บ่ได้ เฮาก็ต้องทำมาหากิ๋นตวย เงินทองมันถึงจะมา อยู่ดีกิ๋นได้ นอนอยู่แล้วเงินตกหล่นจากฟ้าลงมาตูม อ่ะ เอาไปใจ๊ มันมีเมืองไหนหรอก อ่ะ มาข้อต่อไป คนใจ๋คอคับแคบ ข้อตี้เจ็ด อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม อันนี้ก็แคบแต๊แคบว่านะ บ่กี่วันมามีศรัทธา เปิ้นมาปรึกษา เปิ้นโทรมาปรึกษาว่า เนี่ย คนข้างบ้านเป๋นอย่างเอี้ย โอ้โธ่ คนหยังมาแคบแต๊แคบว่า โห้ ติดกั๋นแต๊ๆ จากตี้ว่าตั๋วเก่าก็จากต่างถิ่นมา เปิ้นเล่าหื้อฟัง เฮาบ่เอ่ยจื้อนะ เปิ้นโทรมาปรึกษาอาตมาภาพ ตุ๊ปี้ เนี่ย เจ้าตุ๊กข์ใจ๋ มีหยัง ขอปรึกษาหน่อยเต๊อะ ก็ตี้เนี่ยเป๋นตี้ป้อกุน แล้วก็ปล่อย ป้อแม่นี่เปิ้นต๋ายหมดนะ เปิ้นก็ยกตี้นี่หื้อ แล้วก็มีคนต่างบ้านมา มาเอาเครือญาติกั๋นนี่แหละ มาเอาเครือญาติกั๋นแล้วก็เลยมา บ่มีตี้อยู่ เลยมาขอแบ่ง ขอซื้อตี้ตี้ติดกั๋นเนี่ย แล้วก็เจ้าก็ขายหื้อ หันว่าเป๋นลูกปี้ลูกน้องกั๋น แล้วเปิ้นก็ใค่ตะสร้างเนื้อสร้างตั๋ว เผื่อเปิ้นขายหื้อเรียบร้อย แป๋งบ้านแป๋งจ้องเรียบร้อย อยู่ไปอยู่มา ออกลาย ก็โฮ่ติดกั๋น ศรัทธาญาติโยมตังหลาย ไอ้ใจ๋คาบ้าน เปิ้นก่อโฮ่มาปุ๊บ ใจ๋คาบ้านมันก็ติดกั๋นนะ มันติดกับไอ้ขอบโฮ่ แล้วเวลาไอ้เปิ้นฝนตกกา เวลาเปิ้นล้างหั้นล้างนี่ น้ำอะหยังนี่ เปิ้นก็เอาสังกะสีไปกั้น หื้อมันสูงๆ เวลาน้ำมันตกมาจากใจ๋คาก็ลงมาตางนี้ สังกะสีตั้งขึ้น ก็นึกภาพผ่อศรัทธาญาติโยม เอาสังกะสีตั้งขึ้น กั้นบ่หื้อน้ำมันกระเด็นไปหาเปิ้น เพราะเปิ้นเกยมาเตือนว่า น้ำมันกระเด็นเข้าไปในโฮ่เปิ้น เปิ้นก็เอาสังกะสีมากั้น หื้อมันสูงๆ หื้อมันตกลงมาในเขตบริเวณโฮ่ของเปิ้น บ่หื้อมันกระเด็นไป เผลอมีคนมา เอามารถมาจอดหน้าบ้าน ก๋ายไปหน่อย มันเลยโฮ่ไปหน่อยนึง มันโฮ่ติดกั๋นดู ออกไปว่าเปิ้นนะ หาว่าเปิ้นปิดประตู๋โฮ่ตั๋วเก่า บ่หื้อเปิ้นออก ก็กึ๊ดผ่อเต๊อะศรัทธาญาติโยมตังหลาย ก็อี้ล้ำเหลือมันจะอยู่กั๋นโมนนึ่ง ก็อยู่บ่โมน คนเฮามันจิตใจ๋มันคับแคบเกินไป ใบไม้หล่นจากขอบโฮ่ลงไปหน่อยนึ่ง ก็ไปว่าเปิ้น ไปแจ้งป้อหลวง หาว่าใบไม้มันเลยมา มันตกใส่ แล้วตั๋วเก่าอยู่คนเดียวกับบนโลกใบนี้ อู้แล้วใจ๋ขึ้น แต่มันบ่ใจ้เรื่องของเฮาอะเนาะ ก็เปิ้นมาปึกษา เฮาก็ได้ เออ อั้นกา มีแต๊กา ก็เลยบอก เออ อะลุ่มอล่วย อย่างใดก็ปี้น้องกั๋น ก็ลองหันหน้าเข้าหากั๋น ลองปึกษา ลองอู้แก้ปัญหากั๋นผ่อลอว่าเป๋นอย่างใด แต่ก่อนเปิ้นแคบอันแต๊ๆ ล้ำเหลือก็กั้นโฮ่สูงๆ บ่ต้องหื้อมันหันกั๋นนะ ก็เฮาบ่ฮู้จะแก้อย่างใด ศรัทธาญาติโยมตังหลาย บ้านใก้เฮือนเคียง ก็จ้วยเหลือกั๋นได้ จ้วยเหลือกั๋นไป คนสมัยก่อนนี่นะ บ่ว่าบ้านไหนก็ต๋าม ก็อยู่หลายตางก็ต๋าม เปิ้นแก๋งไง เออ กิ๋นข้าวละ กิ๋นแล้ว แก๋งหยัง เออ แก๋งอันนั้นนี่ เปิ้นแบ่งปั๋นกั๋นดู ตักใส่ถ้วยนี่ ถ้วย เออ เอานี่ไปหื้อบ้านนั้นเน่อ อันนี้แบ่งหื้อบ้านนี่ โอ้ อันนี้แก๋งหน่อ โอ้ อันนี้แก๋งเห็ด เปิ้นแบ่งกั๋นน่ะ เปิ้นอะลุ่มอล่วย เปิ้นจ้วยเหลือกั๋น เปิ้งปะอาศัยซึ่งกั๋นและกั๋น สมัยบ่าเดี่ยวนี่หาไปเต๊อะ ใค่อยากหยังต้องไปซื้อ หล้าต๋ามหล้ากิ๋นหยังต้องซ่อนกิ๋น โอ้ย จอประกาศหอมต๊อก เอ้ย หอมต๊ะ หอมตึ้ง เปิดตึ้ง โอ้ย เออ วันนี้เปิ้นจอประกาศเนาะ สีจะลำเนาะ เออ หน่อยเดียวบ่ได้ กิ๋นหมดละ ละ กั๋วเปิ้นขอ สมัยบ่าเดี่ยวมันเป๋น เนี่ย ศรัทธาญาติโยมตังหลาย จะไปใจ๋ไม้ใส่ระกำ จะไปใจ๋แคบใจ๋เคือเกินไป แคบ ฮู้จักว่า เออ ปอแคบก็ปอโคนน่ะ บ่ใจ้ว่า โอ้ย ไอ้แมงงนข้ามจากบ้านเฮาบินผ่านไปบ้านเปิ้นก็บ่ได้ เนี่ย เป๋นเรื่องเป๋นราว อย่างอี้ล้ำเหลือมันก็อยู่กั๋นบ่ได้ มันอยู่กั๋นบ่ม่วน คนเฮาเนี่ย เปิ้นฮ้องว่ามนุษย์ คน มันโฮมกั๋นดู มันอยู่โฮมกั๋น มันต้องใจ๊จีวิตโฮมกั๋น จ้วยเหลือแบ่งปันซึ่งกั๋นและกั๋น มันก็จะเป๋นบ้าน มันก็จะเป๋นหมู่บ้าน ตี้สงบตี้ดี บ่ใจ้ว่าไปแบบใจ๋จืดใจ๋ดำเกินไป เวลาเฮาเดือดร้อนขึ้นมาเนี่ย ใผจะมาจ้วยเหลือเฮาได้ เปิ้นก็จะมาหยัง ต๋ายจะมาหยัง ปล่อยมันข้างเอ้ยเอ้ย ต้อง นี่ เนี่ย พยายามผูกมิตรกั๋นเอาไว้ ศรัทธาญาติโยมตังหลาย จะไปสร้างศัตรู๋ ระหว่างอยู่ตวยกั๋นก็สร้างมิตรกั๋นเอาไว้ หนักนิดเบาหน่อยอู้กั๋น ปึกษากั๋น หาตางออกกั๋น จะไปใจ๊แต่อารมณ์ ใจ๊ทิฐิของตั๋วเก่าเกินไป เถิงบอกปัญหากู้อย่างมันแก้ไขได้ มันอยู่ตี้ว่าเฮาจะอู้จะเจรจากั๋นก่อน มาข้อตี้แปด ข้อสุดท้าย คนตลบตะแลงเปลี่ยนใจ๋ไปเรื่อย คนปิ้นป่อน ก็เหมือนกับข้อตี้สาม คนไร้วาจาสัตย์ คนตลบตะแลง ลื่นเหมือนปลาไหลนั่น เปิ้นว่า คนเอาไหนมีหั้น คนอย่างอี้ก็คบยาก ตลบตะแลงปิ้นป่อนไปวันๆ หาจับหาลักหยังบ่ได้ เปิ้นฮ้องเป๋นคนไม้ลัก ปักขี้เป๊อะ ปักขี้เลนนั่น เอนไปเอนมา ปิ้นไปปิ้นมา อู้ไหนบ่มีหั้น เหมือนกำโบราณเปิ้นว่าเป๋นคนป๋าปิ้ง คนเฒ่าป๋าปิ้ง ปิ้นไปปิ้นมา ตลบตะแลง คนแปดประเภทตี้กล่าวมานี่ ศรัทธาญาติโยมตังหลาย หื้อเฮาพยายาม ใผเจออยู่หื้อเฮา บ่ต้องไปด่าไปว่า บ่ต้องไปเสวนาอะหยังก็ต๋าม เฮาเฉยๆ แล้วเฮาพยายามถอยห่าง แต่เฮาก็อู้ก็เอ่ย แต่เฮาพยายามระวังเนื้อระวังตั๋ว แล้วก็พยายามถอยห่าง เพราะอะหยัง นึ่ง เฮาจะได้ฮักษาใจ๋เฮา จะได้ฮักษาใจ๋เฮา โดยก๋านตี้เฮาบ่ต้องไป ก็เฮาอยู่เมินๆ ไป เฮาคบไปเมินๆ เฮาจะเสียจื้อเสียง เฮาก็จะถูกมองในแง่ลบ เขาก็จะบอกว่า เนี่ย ไปคบคนเนี่ย หันเน่อ ผ่อนะ เป๋นอย่างใดอะ มันก็เหมือนกั๋นนะกะ เนี่ย มันทำหื้อเฮาเสียจื้อเสียง และดีบ่ดีเนี่ย ผลกู้สิ่งกู้อย่างมันจะตกมาตี้เฮา นี่ หื้อเฮาห่าง ก๋านจะคบคน คบคนน่ะ คนมีเปิ้นน่ะมันดีแล้ว แต่เฮาก็ต้องผ่อตวย บ่ว่าจะเอาคนนั้นมาเป๋นครอบครัว มาเป๋นกู้ผัวโตเม หรือว่าจะเอามาเป๋นเปิ้นฝูง จะเอามาเป๋นในรูปแบบไหนก็ต๋าม อู้ได้ คุยได้ แต่เฮาจะไปสนิทใจ๋เกินไป เฮาบ่ฮู้ว่าเปิ้นหวังผลประโยชน์อะหยังจากเฮา เปิ้นต้องก๋านอะหยัง เปิ้นคบเฮาเปื้ออะหยัง นี่ นี่ก็เป๋นปกิณกะเกร็ดเล็กๆ น้อยๆ ตี้นำเอามาอู้มาเอ่ย หื้อศรัทธาญาติโยม เป๋นก๋านมาเตือนสติ เป๋นก๋านตี้เปิ้นฮ้องว่าเป๋นข้อคิดตี้หื้อลองนำไปคิด บางทีนี่เฮาก็มองข้ามไป เรื่องเล็กๆ น้อยๆ บางอย่างเฮามองข้ามไป เฮาลองมากึ๊ดมาไตร่ตรองผ่อ แต่ก่อนเฮาไปเลิงมากนักล้ำ มันก็บ่ดีเหมือนกั๋น อันนี้ก็บ่เอา อันนี้ก็บ่คบ อันนี้ก็ มันก็บ่ได้ ก๋านเฮาอยู่ส่วนรวม เฮาต้องมีเปื้อนฝูง ต้องมีความสามัคคี ต้องจ้วยเหลือซึ่งกั๋นและกั๋น หนักนิดเบาหน่อยอภัยกั๋นไป บ่มีใผตี้บ่มีกำว่าพลาด ใผบ่เกยพลาดบ่มี กู้คนน่ะมันเกยพลาดกั๋นมาหมด แต่ก๋านผิดพลาดนั้นมันเป๋นครูสอนหื้อเฮาได้เฮียนฮู้ ได้ประสบก๋ารณ์ แต่เฮาฮู้แล้วว่าดีหรือบ่ดีอย่างใด เฮาก็สามารถเอามาปรับ แล้วก็เป๋นก๋านเตือนหื้อเฮาได้ฮู้ว่า เออ เยียะอย่างอี้บ่ดีเน่อ ทำอย่างอี้บ่ดี เตียวพลาดมาแล้ว เฮาก็จะบ่ต้องไปทำอย่างนี้ เนี่ย วันนี้ได้อู้เอ่ย ได้หยิบยกเอามาอู้ ก็อย่างน้อยก็เป๋นข้อคิดกั๋น ถือว่าเฮาได้มาอู้มาเอ่ย มาเล่าสู่กั๋นฟัง ก็ติดต๋ามรายก๋านกั๋นไปนะ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์หลายรูปหลายต๋น เปิ้นก็มีปกิณกะ มีหลายเรื่องหลายราวมาอู้มาเอ่ย เป๋นกู้เป๋นกีม ก๋านฟังธรรมะตางวิทยุนี่ หรือตางเฟซบุ๊ก อะหยังก็ต๋าม บ่าเดี่ยวสื่อมันก้าวไก๋ ก็สามารถเข้าไปผ่อไปดูได้ หรือฟังตางวิทยุก็ได้ ธรรมะมันอยู่ในใจ๋เฮา ธรรมะมันมีทั่วไป ธรรมะคือธรรมชาติ มันสอนหื้อเฮาได้เฮียนฮู้หมด เฮาสามารถตี้จะฟังตี้ไหนก็ได้ บ่จ๋ำเป๋นต้องมาฟังธรรมตี้วัดเน่อ อันนี้มันเปลี่ยนแปลงไปแล้ว สมัยก่อนมันบ่มีสื่อต่างๆ แต่ต๋อนนี้มันมีสื่ออะหยังมาหลายอันหลายอย่าง มันก็สามารถได้ทั่วเถิง เฮาก็นำเอาธรรมะปกิณกะต่างๆ ของครูบาอาจ๋ารย์หลายรูปหลายต๋น ตี้เปิ้นเสียสละเวลา ได้มาอู้มาเอ่ยกั๋น ได้หยิบยกเอาธรรมะต่างๆ มาอู้มาเอ่ย เฮาก็นำไปเป๋นข้อคิด นำไปก้อนไก้เอาสิ่งดีๆ งามๆ สิ่งใดดีเฮาก็สามารถตี้จะนำไปปรับใจ๊ได้ ไปสอนลูกบอกหลานได้ มันก็เป๋นความสุข เฮาก็ได้บุญได้กุศลตวยนะ ศรัทธาญาติโยมตังหลาย ก๋านฟังธรรมะได้บุญได้กุศล ทำหื้อเฮามีวิสัยทัศน์ตี้กว้าง ธรรมะบ่าเดี่ยวเปิ้นใจ้ว่าเป๋นธรรมะฟังแล้วใค่หลับง่วงนอน ธรรมะบ่าเดี่ยวเปิ้นปรับปรุงใหม่ เปิ้นสอดแทรกความฮู้ สอดแทรกความสนุก ได้ใค่โห่ตวย ฟังธรรมะได้ความฮู้ตวยนี่ หลายอันหลายอย่าง ก็ติดต๋ามรายก๋านกั๋นไป กับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซาง ออกอากาศทุกๆ วันเสาร์เนาะ ศรัทธาญาติโยมตังหลาย ทุกๆ วันเสาร์ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ก็จะได้มาอู้มาเอ่ย หากมีเวลาว่าง วันใดติดงานก็บ่ได้มา ก็อย่างตี้บอก ต่างคนต่างก็มีหน้าตี้ก๋านงาน มีหน้าตี้ตี้ต้องทำ บ่ว่าตุ๊เจ้าพระเณร บ่ว่าศรัทธาญาติโยม ต่างก็มีหน้าตี้ตี้ต้องฮับผิดชอบต้องทำ ตุ๊เจ้าก็มีหน้าตี้เผยแผ่พระศาสนา ศรัทธาญาติโยมก็มีหน้าตี้ทำมาหากิ๋น เลี้ยงจุนเจือครอบครัว ก็ต่างคนต่างก็ใจ๊จีวิต ใจ๊จีวิตกั๋นไปต่างกั๋นไป เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ใจ๊เวลาไปนักหลายเหมือนกั๋น แต่ยังมีเวลาเหลืออยู่ ต๋อนนี้เฮาจะเปิดสายหน้าไมค์ละ เปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังอยู่ตังใดจา ไปตังใดมาตังใด ก็สามารถโทรมาอู้มาเอ่ย ตักตายเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นได้ เบอร์เก่าเบอร์เดิมเนาะ 082-611-2245 082-611-2245 ก็สามารถโทรมาอู้มาเอ่ย มาตักมาตาย ฟังอยู่ตังใด อากาศเป๋นอย่างใด วันนี้สีครึ้มๆ เหมือนฝนจะตก ตกตังใดพ่อง ก็มาเล่าสู่กั๋นฟัง เป๋นก๋านแลกเปลี่ยนกั๋น แล้วก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โทรกั๋นเข้ามาได้เนาะ ต๋อนนี้เฮาเปิดสายหน้าไมค์กั๋นแล้ว 082-611-2245 ฟังธรรมะวันนี้แล้วเป๋นอย่างใดพ่อง ก็มาอู้มาเอ่ยกั๋น เฮาก็จะได้ฮู้ อย่างน้อยก็จะได้เป๋นญาติธรรมกั๋น เป๋นกัลยาณมิตรตี้ดีต่อกั๋น มีหยังก็ได้อู้ได้เอ่ย ได้ตักได้ตายกั๋น บางทีเฮาได้ผ่านไป เฮาฮู้จักกั๋นแล้ว เฮาได้ผ่านไปตังปู๊นกา ตังเจียงใหม่กา ตังหลายตี้หลายตาง เฮาก็สามารถตี้จะอู้จะเอ่ยกั๋นได้ อ้าว มาแล้วแฟนพันธุ์แท้ เจริญปอน ไหว้สาเจ้า วันนี้ของแชมป์ จะเอาแชมป์ ฮะ วันนี้ของแชมป์ วันนี้ของแชมป์แล้ว ค่ะ เป๋นใดอากาศวันนี้เป๋นใดพ่อง วันนี้ โอ้ ธรรมะปกิณกะ โอ้โห ดีมากมากเลย มาปรับปรุงมาประยุกต์ใช้ในชีวิตประจำวันของเนาะ ใจ้ ใจ้ บางอย่าง บางครั้ง บางครั้งเขาก็หลง เขาก็ลืมไป ได้ขึ้นมา แล้วก็ทำให้เรากึ๊ดขึ้นมาได้ ได้มานำมาใช้ มา นำเจ้า ใจ้ ก็เนาะ เจ้า หลังจากนั้นก็ทำให้นึกถึงบรรยากาศวันแม่ตกค้างเนาะ นึกถึงใบหน้าของแม่ที่เคย ตอนนี้เปิ้นขึ้นไปอยู่สวรรค์ชั้นฟ้าแล้วเนาะ เราก็ยังนึกถึงภาพตรงนั้นอยู่เนาะ นั่นแหละ เฮายังนึกถึงบุญถึงคุณเปิ้นอยู่ เจ้า แล้วก็มีความสุข พอเห็นเปิ้นยิ้ม เปิ้นหยังเปิ้นเนาะเจ้า ใจ้ ใจ้ เจ้า มีความสุขดี สาธุนะเจ้า อ้าว บุญฮักษา บุญฮักษาเน่อ เจ้า เจริญปอน โยมแม่สารกลาง เอาแฟนพันธุ์แท้ โอ้ เปิ้นติดต๋ามรายก๋านมาตลอด โทรกั๋นเข้ามาเน่อ เป๋นก๋ำลังใจ๋กั๋น 082-611-2245 ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ระหว่างรอสายอยู่ เดี๋ยวก่อนนะ เจริญปอน นมัสก๋านเจ้า จากตังใดหา เสียงแจ้วแจ้วเลย จากอำเภอสันทรายเจ้า สันทรายมาแล้ว เป๋นใดพ่องอากาศวันนี้ เออ วันนี้อากาศชุ่มๆ เหมือนกั๋นนะเจ้า จ้า ฟังปกิณกะวันนี้เป๋นใดพ่อง เออ ฟังแล้วมีประโยชน์มากๆ เจ้า มีประโยชน์ดีเนาะ ครับ เจ้า แล้วไปตังใดวะเนี่ย บ่ไปตังใดเจ้า อยู่บ้านเจ้า อ๋อ อยู่บ้านเนาะ ดีละ เจ้า ฟังธรรมะไป อยู่กับบ้าน อยู่กับจ้องวันหยุด ลูกหลานอยู่กับลูกกับหลานเนาะ เจ้า เป๋นก๋ำลังใจ๋กั๋นเนาะ เจ้า เป๋นก๋ำลังใจ๋กั๋นเน่อ เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเน่อ บุญฮักษา เจ้า สาธุ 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 บุญฮักษา โทรกั๋นเข้ามาเน่อ แต่เจ้าสายซ้อนอยู่ สายซ้อน โทรกั๋นเข้ามา มีเวลาอยู่ ยังมีเวลาได้อู้ได้เอ่ย ได้ตักได้ตายกั๋น ฟังเป๋นอย่างใดพ่อง ฟังแล้วได้ข้อคิดอะหยังนี่ เฮาก็สามารถตี้เอาไปอู้ไปเอ่ย ไปบอกไปกล่าว ไปเล่าหื้อลูกหื้อหลานได้ฟังกั๋นได้ อ่ะ ระหว่างรอสายก็จะประชาสัมพันธ์กั๋นแหมกำนึ่ง เกี่ยวกับก๋านบูรณะกุฏิสงฆ์ตี้วัดบ่ากอก หรือว่าวัดมะกอกตี้อาตมาภาพจัดรายก๋านออกรายก๋านอยู่นี่ จัดรายก๋านสดอยู่ตี้นี่ แต่ส่งลิงก์ไปตี้สถานีวัดฝายหิน แล้วก็ส่งต่อไปเครือข่ายต่างๆ ก็สามารถร่วมบุญกั๋นได้เนาะ ต้านจิตศรัทธา ศรัทธาญาติโยมใค่ร่วมกิ๋นร่วมตานกั๋น เดี๋ยวขออนุญาตนะ เจริญปอน ค่ะ พระอาจารย์ค่ะ เจริญปอน คุณโยมจูน เป็นไงมั่งเอ่ย วันนี้อากาศ โอ้ แดดร้อนมากเลยค่ะ แดดร้อนมากเลยเหรอ แดดเยอะขนาดตา มันแดดเยอะขนาดเลยนะ ระวังละลายนะ เป็นไงวันนี้ฟังปกิณกะแล้ว ฟังธรรมะแล้วเป็นไงมั่งเอ่ย ก็ดีค่ะ ดีเนาะ ตอนนี้ฟังทางวิทยุหรือว่าทางโทรศัพท์ โทรศัพท์ ค่ะ ชัดเจนเนาะ ไปอันนู้นมา ดูในรถอะค่ะ ไปตลาดเพิ่งมาถึงนี่ อ๋อ ดูในรถ โทรศัพท์นะ ดูในรถนะ มาถึงบ้านนะคะ เดี๋ยวนี้ อ๋อ เพิ่งมาถึงในบ้านนะ ชัดเจนดีเนาะ ค่ะ ชัดเจนดีค่ะ อ๋อ ในโทรศัพท์ก็ชัดดีอะค่ะท่าน อ๋อ เป็น เยอะวันเนี้ย ก็ทำไงได้ ก็บอกอากาศมันเดี๋ยวร้อน เดี๋ยวหนาว เดี๋ยวฝนตก ก็ยังไงก็ดูแลสุขภาพเนาะ ค่ะ สุขภาพสำคัญที่สุด อ้าว บุญรักษานะ เจริญพร เป็นกำลังใจกัน อ่ะ ประชาสัมพันธ์กันต่อ ศรัทธาญาติโยมตังหลาย ตอนนี้วัดบ่ากอกของเฮาก่ำลังบูรณะกุฏิอยู่ กุฏิสงฆ์หลังเก่ามันได้ชำรุดผุพังลงไป ตอนนี้ก็ก่ำลังก่อสร้างตุ้มๆ ตั้มๆ เสียงเล็ดลอดเข้าไปก็ต้องขอสุมาอภัยกั๋นโตย หากศรัทธาญาติโยมมีจิตศรัทธาใค่โฮมกิ๋นโฮมตานก็บ่สามารถตี้จะมาตี้วัดได้ ก็สามารถโอนเข้าบัญชีได้เนาะ จดหมายเลขบัญชีกั๋นเอาไว้ แล้วก็โอนเข้าบัญชีมา ต๋ามจิตศรัทธา ก๋านทำบุญนี่บ่บักแบนว่าต้องเต้าอั้นเต้าอี้ เอาต๋ามจิตศรัทธา เอาตี้ศรัทธาญาติโยมปอทำบุญได้ บ่เดือดร้อนโตเก่านี่ ก็จดหมายเลขบัญชีกั๋นเอาไว้เนาะ ธนาคาร ธ.ก.ส. สาขาบ้านแซม เลขบัญชีเนาะ 020 189 797 265 020 189 797 265 จื้อบัญชีวัดมะกอก โอนเข้าบัญชีวัด แล้วก็โทรมาแจ้ง โทรมาบอกเนาะ มาบอกอาตมาภาพว่า เออ ตุ๊ปี ตอนนี้โอนเข้าบัญชีไปแล้วเนาะ จื้อนั้นจื้อนี้ก็บอกกั๋นมา อาตมาภาพก็จะได้เอาจดเอาลายไม้เอาจื้อ แล้วก็เอามาอนุโมทนาบุญ จะได้เอามาประกาศจื้อ แล้วก็หื้อเตวบุตรเตวดาเปิ้นได้ร่วมอนุโมทนาบุญโตย ก็ต๋ามจิตศรัทธา ศรัทธาญาติโยม ใค่โฮมกิ๋นโฮมตาน หรือว่าสะดวกจะมาตังวัดก็ได้ มาตี้วัดนี่เลยก็ได้ ตี้วัดบ่ากอก มาเถิงสี่แยกสะปุง ใผมาตังเจียงใหม่ ตังลำปาง เจียงฮาย หยังก็ต๋าม ก็มาตัง สามารถเข้ามาตัง มาเถิงแยกสะปุง เลยมาหน่อย ก่อนเถิงวัดพระพุทธบาทตากผ้า อยู่ตรงข้ามกั๋นวัดพระพุทธบาทตากผ้า ก็หาง่าย ศรัทธาญาติโยมตังหลาย จะมาเป๋นหมู่คณะก็ได้ จะมาเป๋นหมู่คณะ แล้วก็จะได้มากราบปารมีเจ้าคณะอำเภอของเฮา ตี้เป๋นเจ้าอาวาสอยู่ตี้นี่ ก็สามารถมากราบได้ แจ้งกั๋นมาได้เนาะ แจ้งกั๋นมาต๋ามเบอร์โทร 0826112245 เบอร์โทรเบอร์นี้แหละ โทรเข้ามา ใผจดบ่ตัน เออ อี่แม่จดบ่ตันเนาะ อี่ป้อจดบ่ตันเนาะ หมายเลขบัญชีวัด บัญชีหมายเลขอะหยังก็ ก็โทรกั๋นเข้ามา โทรมา 0826112245 อาตมาภาพก็จะได้บอกเบอร์หมายเลขบัญชีของวัดไปหื้อ ว่า เออ จะได้เอามาโฮมกิ๋นโฮมตานกั๋น แล้วก็เฮาก็จะได้เอาปัจจัยเหล่านี้แหละ เอามาปรับปรุง มาสร้างตี้อยู่หื้อครูบาอาจ๋ารย์ หื้อตุ๊เจ้าพระเณรเปิ้นได้อยู่ บ่าเดี่ยวนี้ ตึงหมดตึงมวลก็มาอาศัยกั๋นอยู่นี่ ตรงโฮงฉันนี่ ชั่วคราวไปก่อน รอกุฏิบูรณะเสร็จเมื่อใดก็ขยับขยายกั๋นไป ก็สามารถโฮมกิ๋นโฮมตานกั๋นได้เนาะ โทรมาถามก็ได้ ไปจดบัตรตัน อ่ะ ไปฟังรายก๋านอยู่ต๋อนนี้ โทรมาอู้มาเอ่ย มาตักมาตาย อากาศเป๋นอย่างใด ฟังอยู่ตังใด ชัดเจนบ่ชัดเจน ก็ยังมีเวลาเหลืออยู่ มาอู้มาเอ่ย มาตักมาตายกั๋น ต๋ามเบอร์เก่าเบอร์เดิมนะ 0826112245 0826112245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น อย่างน้อยก็เป๋นก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมตังหลาย บางคนก็เยียะก๋านไปโตย ฟังธรรมะไปโตย ก็ดี ใจ๊เวลามีประโยชน์ จะไปอยู่วางนะ ยิ่งเฮามีอายุนักเนี่ย ศรัทธาญาติโยมตังหลาย จะไปอยู่วาง พยายามออกเอ็กเซอร์ไซส์หน่อย คือสะบัดแข้งสะบัดขาไป หื้อเลือดมันเดิน อย่างน้อยเนี่ยเลือดมันหมุนเวียน ก๋ำลังของเฮามันก็จะกลับคืนมา เจริญปอน เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ ตาแก้ว ป่าไม้แดง ดอยสะเก็ดนะเจ้า ชัดเจนเนาะ วันนี้ เจ้า วันนี้ฟังชัดเจนดีเนาะ ฟังชัดเจนดี ฟังพระอาจารย์อยู่ตั้งแต่เช้าแล้ว แล้วก็เลยมีใจ๋อยากใค่ถามพระอาจารย์ ว่า อัน ก็อันนี้แม่เจอกับตั๋วเองมาแล้วเนาะ ว่า เจอคนนุ่งเหลืองห่มเหลืองและเป๋นคนหวานกิ๋นต๋าย อย่างนั้นคือสอนเฮามากู้อย่างเนี่ย ว่าอาจารย์สอนเฮามากู้อย่าง เฮาก็เคารพนับถือ เฮาก็เจื้อถือเนาะ สุดท้ายออกฤทธิ์ออกเดช ปัดแม่หรือว่าแม่ต่อหน้าคนหลายๆ คน และทั้งๆ ตี้เขาเป๋นคนต่างบ้าน เขามาอยู่บ้านเฮา แล้วแม่ว่าเนี่ย จะหื้อเฮาศรัทธา จะหื้อเฮานับถือ จะหื้อเฮาเคารพอีกเหรอ แม่เลยหมดเลย แม่หมดศรัทธาเลย แม่เลยจะมาเรียนถามพระอาจารย์ว่า แม่ทำผิดหรือไม่ เกยมีเรื่องอะหยังกั๋นก่อ มี วันพ่อแห่งชาติปี๋ 64 แม่ไปตานหันข้าว แม่ไปตานหันข้าวหื้อป้อ แล้วพอดี มีตุ๊ต่างวัดเปิ้นมาอยู่ได้สองสิง แล้วทีนี้ตุ๊ตี้อยู่ก่อนเนี่ย บอกหื้อตุ๊ใหม่ว่า ปัดวอนหื้อเปิ้นเหีย ตุ๊ลุงมันเฒ่าละ เสียงมันกะเฒ่าละ มันบ่ใค่ฟังละ อ๋อ แม่ก็บ่ได้สนใจ๋เนาะ แม่ก็ว่า เออ จี้กั๋นไปจี้กั๋นมา แล้วแม่ก็ว่า นี่หยัง บ่มีใผฮับเนาะ ถ้าบ่ฮับก็จะย้ายวัด แม่ก็ว่าอย่างเงี้ย แล้วทีนี้ก็ เปิ้นมัวแบ่งของไง มัวแบ่งของอันวันป้อน่ะ แบ่งของกั๋นว่า อันนั้น อันนี้นะ ทีนี้ญาติโยมของเปิ้นตางไหนบอกว่าโทรมา แล้วโทรศัพท์ก็ดัง ดัง แล้วแม่ก็ว่า ตุ๊ลุง โทรศัพท์ตุ๊ลุงมา เอ็ดปั๊บแม่ จ้างมัน มันจะดังยังไง จ้างมัน หื้อมันดังไป โทรศัพท์มันบ่ใจ้หื้อกิ๋นข้าว ถ้ามันหื้อกิ๋นข้าวก็บ่ว่าเก่าว่าโทรศัพท์ แม่เลยหมดศรัทธาเลย อ๋อ แล้วก็ เวลาอู้หยังหื้อเฮาฟัง ก็ไปอู้ไหนเน่อ อู้ฟังคนเดียวเสีย แล้วก็จะไปนินทาใผ จะไปว่าเนี่ย แล้วเขาล่ะ เขาเอามานินทาหื้อเฮาฟังเนี่ย แล้วแต่บ่ยอมฮับความจริงเนี่ย แม่คิดอยู่ แม่จะไปถามใผ ถามใผ แม่เคยเอาไปถามท่านมหาสมชาติ โทรมา แล้วแม่ก็เคยเล่าหื้อท่านมหาสมชาติ ชาตะปัญโญ ลำปางเนาะ พระอาจารย์มหาสมชาติเขาก็ว่า อดเอาแม่ อดเอา มันอดบ่ไหวแล้ว แล้วตึงวันนี้ล่ะ แล้วก็ไปใจ๋วัดหั้น ไปใส่บาตร ไปกิ๋น ไปตาน จ๋นกระทั่ง นี่ก็สร้างขึ้นมาใหม่ แล้วมันมีแบบ แม่ก็ขึ้นไปกิ๋นไปตานอยู่ พอมีปัญหาอี้แม่ก็ไปใส่บาตรปุ้น แม่ก็ขึ้นไปใส่บาตรนี่ แต่ถ้าว่ากิ๋นตานกับตางวัดอีก แม่ก็ทำบุญอยู่ อ๋อ เออ สำหรับตั๋วเขาบ่ดาย แม่ก็ขึ้นไปกิ๋นไปตานอะหยังกับเลย ก็ขนาดเนี้ย ตานเข้าพรรษาหรืออะหยังเนี้ย แล้วก็พวกก็บอกแม่ว่า ข้าตานหื้อตุ๊ลุงก็แหมตี้เน่อ แยกแหมตี้ แม่ก็บ่ได้คิดหยังเนาะ เออ แม่ก็ตานไปหมดละ ตานหื้อคนต๋าย ตานหื้อน้องหมา แม่ก็ตานไปหมดละ ตานหื้อตั๋วเองแม่ก็ตานแล้ว แล้วแม่ก็มากึ๊ดเถิงกำอู้ของเปิ้นตี้เปิ้นบอกอย่างอี้ว่า ถ้าตานหื้อตุ๊ลุงเนี่ย ต้องแยกแหมตี้ ตานเดือน 12 เป็งหรืออะหยังเนี่ย แม่ก็แยกไป แม่ก็ไปตานหื้อเปิ้น แล้วตั๋วเปิ้นยังถามเลย แล้วอันนี้ตานไปหื้อใผ ก็ตานหื้อตุ๊ลุงนะ เอาไว้ตานไว้กับตั๋วเก่า ตานกับตุ๊ลุง แล้วแต่ตุ๊ลุงจะเอาอันไปใจ๊อะหยังเต๊อะ แม่ก็อู้อย่างอี้เนาะ แล้วพอมาเจอปี๋ 64 แม่เจอหนักอย่างอี้ แม่หมดศรัทธาเลย แล้วแกก็ทำตั๋วเป๋นเหมือนกับว่าบ่ใจ้ตุ๊เจ้าพระนาย แต่บ่ใจ้อันต๋นบุญหื้อเฮาได้เปิ้งปะอาศัย ไปใส่บาตรเมื่อต้นปี๋เนี่ยมั้ง ภาคฤดูร้อนก็ว่าปี๋ตี้แล้วเนี่ย ไปใส่บาตรแล้วก็ เออ แม่ก็หันเปิ้นอยู่กั๋นหั้นเนาะ มีตึงศรัทธา มีตึงตุ๊เจ้า ตุ๊เจ้าก็นั่งอยู่หั้น พอแม่เอารถไปจอดปุ๊บ แล้วคนขายหวย พ่อค้าขายหวย เปิ้นก็อยู่บ้านติดกับศาลาอเนกประสงค์นั้น เปิ้นก็ออกมา แล้วแม่จอดรถ แม่ก็ลงรถ แม่ก่ำลังมายืนอันอยู่หั้น เปิ้นบอกว่า เลี้ยงหมานี่มันดีนะ บ่ลอกหน้าจ่าขวัญตุ๊เจ้า ตอนนี้แม่ก็พดออกง่อนละ แม่ก็ฮู้ละ แม่ก็เลยว่า เออ ถ้าอยู่ เดี๋ยวดีบ่ดี กูพลั้งตั๋วไปถามเตะปากเอาเนาะ แม่ก็เลยออกจากหั้นเลย แม่บ่อยู่จุดนั้น แม่ไปอยู่ตี้วัดข้างวัดเก่าวัดเดิม ปุ้นใส่บาตร ภาคฤดูร้อน แม่ว่าเขาว่า จะว่าเงอะจะเป๋นบาป ถ้าแม่เป๋นบาป เขาเป๋นหนักกว่าแม่ เพราะเขานุ่งเหลืองห่มเหลือง คนนั้นอย่างนั้น คนนั้นอย่างนั้น เขาเอามาเล่า เอามานินทาหื้อแม่ฟัง ว่าเกยจริงไม่จริงเนี่ย ถามเต๊ะเขา ในงานขาวดำนี่ แล้วแม่ก็ว่า เออ แล้วตุ๊ลุงยังมาถามมันว่ามันถามเต๊ะตุ๊ลุงนี่หยัง ตุ๊ลุงวางใจ๋แล้ว โปร่งใจ๋แล้วอะ บ่าอะหยังสักอย่าง แล้วเอามาอู้นี่หยัง เอามาเล่านี่หยัง แล้วเปิ้นอายุนักล่ะ 70 ปลายแล้วเจ้า อ๋อ 70 ปลายแล้ว เจ้า แล้วก็ตุ๊เจ้ามีนักเหรอตี้วัดอะ วัดนั้นน่ะ มีคนเดียว มีคนเดียว แล้วเมื่อบ่กี่มื้อนี้ ขวัญน้อยเก่าขึ้นมา เหมือนจะเอาเป๋นตุ๊ เปิ้นบ่หื้อ เปิ้นเลยหื้อเป๋นเณรต่อไป อ๋อ อันนี้ก็อย่างตี้บอกนะแม่เนาะ ว่าก๋านตี้ว่า ในเมื่อเฮาไปตี้ใหม่แล้ว จะก๋านทำบุญเนี่ยทำตี้ไหนก็ได้ บ่จ๋ำเป๋นจะต้องไปตี้หั้นตี้นี่ เฮาบ่แม่น ในเมื่อเฮาไปตี้วัดนี่แล้วเนี่ย มันบ่สบายใจ๋เนาะ เฮาไปหั้นอันนั้นนี่ เฮาโก๋ เฮายั้งใจ๋บ่ได้ เฮาบ่สบายใจ๋เนี่ย เฮาจะไปทำตี้วัดเก่าตี้เฮาเกยทำ แล้วเฮาทำแล้วมันสบายใจ๋ ก็บ่เป๋นหยัง อันนั้นก็ดี ก็คือเป๋นก๋านทำบุญเหมือนกั๋น ได้บุญเหมือนกั๋น แต่ว่าคือในเมื่อเฮาฮู้ว่า เออ มันไฟกับไฟเข้าหากั๋นเนี่ย มันก็จะบรรลัยไปอย่างเดียว เพราะฉะนั้นเนี่ย เฮาพยายามหลบหลีกดีตี้สุด ดีแล้ว ก็คืออย่างแม่ทำเนี่ย แม่ว่า เออ ไปตี้วัดมา วัดตี้เกยทำนี่มาแล้วเนี่ย ก็เป๋นก๋านทำบุญ เฮาไปแล้วเฮาสบายใจ๋ เฮาได้บุญได้กุศลเต็มตี้ แต่ก็เฮาลองว่า เฮาบ่ต้องไปฟังว่า เออ ไปวัดอื่นบ่ได้บุญ อย่างนี้บ่ใจ้ คือเฮาไปทำบุญตี้ไหนได้เหมือนกั๋น แต่ลองเฮามาทำตี้วัดเก่าเนี่ย เฮามาต้องมาปะหน้ากั๋นใช่ไหม เดี๋ยวก็ต้องไปประชดประชันกั๋น ไปอู้ไปเสียดสีกั๋นมา เดี๋ยวมันก็ทำหื้อจิตใจ๋เฮาหม่นหมอง ก็อย่ามาเป๋นคน คือ เอานิสัย ก็คือเปิ้นอาจจะมีอะหยังในใจ๋ของเปิ้นเนาะ เปิ้น ตี้จริงอะ ก๋านเป๋นตุ๊เจ้าเนี่ย เปิ้นอายุป่านนี้แล้ว แล้วเป๋นระดับนั้น เปิ้นก็น่าจะฮู้ว่า วินัยของสงฆ์ว่ามีอะหยังของอย่างใดเนาะ แต่ว่าเปิ้น เปิ้นมาอยู่นี่ค่ะ จะไปนิมนต์เปิ้นมาเนาะ เปิ้นมีเรื่องมีปัญหาเนาะ วัดของเปิ้นตี้เปิ้นมาอาศัยอยู่หั้น แล้วไปตี้เปิ้นมีปัญหากั๋น เปิ้นเดือดร้อนกั๋น แล้วเปิ้นหนีขึ้นมาอยู่นี้ ศรัทธาก็บ่ขึ้นมาส่ง ศรัทธาบางทีก็บ่ฮู้เรื่อง ก็ได้ไปนิมนต์มา ก็นั่นแหละ แล้วก็ห่วงใจ๋แม่เนี่ย แล้วต๋อนแรกแม่ก็ตึงบอกเนาะ ว่าทุกข์กับอู้บ่ว่าใผเน่อ ถ้าอู้ใส่หูแล้วมันลงใจ๋เน่อ บ่ได้เข้าหูซ้ายออกหูขวา แล้วแม่มาเจอกำอู้ของเปิ้นเนี่ย ขนาดตู้ก่อนน่ะ ตู้ตี้อยู่ก่อนนั่นน่ะ ว่า ตุ๊ของแม่ทันอย่างอั้น ตุ๊ปี้ของแม่ทันอย่างอี้ แม่ก็ถามนะ มันหมายความว่าอย่างใด เปิ้นบ่สบาย ลูกเปิ้นเอาไปฮักษา ปรากฏว่าสึกออกมาก็บอกว่าเป๋นปี้หนานของแม่อะ แล้วมันหมายความว่าใดอ่ะ พระอาจ๋ารย์ ของแม่เหมือนกับว่าแม่ไปคบกับตุ๊คนก่อนนั้นอย่างอั้นน่ะ เปิ้นมองแม่อย่างอี้อะ ก็เปิ้น อันนั้นมันอยู่ตี้ว่าเปิ้น คือจิตใจ๋เปิ้นเป๋นคนอย่างอั้นน่ะ เป๋นคนนี่แล้ว แต่ว่าเฮาก็บ่ต้องไปติเตียน บ่ต้องไปว่าเปิ้น อันนี้คือเป๋นผลกรรมของเปิ้น แล้วแต่เปิ้น แต่ว่าเฮาพยายามทำใจ๋อย่างตี้บอกอะ เฮาฮู้ว่าอันขยะนี่มันเหม็น เฮาบ่ต้องเอามือไปแตะไปจิ้ม ก็เอามือไปแตะไปจิ้มเนี่ย ขยะมันก็จะติดมือเฮา เพราะฉะนั้นเฮาหลีกเลี่ยง เฮาทำตี้ไหนแล้วสบายใจ๋ทำไปเต๊อะ ก๋านทำบุญเฮาก็ปล่อยตึงเพปล่อยวาง เฮาใจ๊ความอดทนอย่างตี้บอกว่า เฮาต้องอดทน และความอดทนเนี่ย เฮานิ่ง เฮาเฉยเนี่ย แล้วเดี๋ยวฝ่ายตังปุ้นน่ะ เปิ้นก็จะฮับกรรมฮับนี่ของเปิ้นตี้ก๋านกระทำตี้เปิ้นได้ทำเอาไว้ คือบ่มีใผ บ่ว่าจะเป๋นตุ๊เจ้าพระเณร ว่าเป๋นศรัทธาญาติโยม ใผทำกรรมใดไว้ มันก็ได้อย่างอั้นน่ะ หื้อเฮาสบายใจ๋ หื้อเฮาแบบ บ่ต้องไปสนใจ๋ละ บ่ต้องไปใส่ใจ๋ละ เฮาไปทำบุญตี้ไหน ตี้ทำบุญได้กู้ตี้ ตี้เป๋นบุญเป๋นกุศล เฮาได้บุญได้กุศลหมด แต่ถ้าเฮาไปใส่ใจ๋ ไปผ่อซ้ายผ่อขวา ผ่อดีผ่อฮ้ายกั๋นอยู่หั้น มันบ่มีความสุขอะเนาะ เฮาต่างคนต่างอยู่ เปิ้นมีหน้าตี้ของเปิ้น เฮามีหน้าตี้ของเฮา ก็อยู่ของเฮา ใผมาอู้มาว่าหยังบ่ฮู้ แล้วแต่เปิ้น แล้วแต่นี้ เฮาก็พยายามเฉยไว้ ปลงไว้ แล้วเฮาก็สบายใจ๋เอง แล้วก็มีความสุขดี เนาะ เฮาไปทำตี้ไหนก็ได้บุญได้กุศลกั๋น แป๋งใจ๋เย็นๆ เน่อ อดทนเอาแม่ เนาะ แล้ววันนี้แม่ก็จะไปฟังธรรมะสัญจรตี้ป่าป้องเจ้า ตี้ อ๋อ สาธุ สาธุ ดีละ ดีละ นั่นแหละ เอาธรรมะเป๋นตี้เปิ้งน่ะ ดีแล้ว เฮาก็จะได้ฮู้ได้หลายๆ อย่างเนาะ อดทนเอานะแม่เน่อ เป๋นก๋ำลังใจ๋เน่อ บ่ต้องไปใส่ใจ๋หนัก อันนั้นมันอาจจะเป๋นนิสัยของเปิ้นมาอย่างอั้น เฮาก็ อันนี้ก็แล้วแต่ว่าตางวินัยสงฆ์เปิ้นจะลงโต้ษเอาเปิ้นเองเนาะ เปิ้นบ่ดีอย่างใดก็แล้ว อันนี้เป๋นโต้ของเปิ้นละ เฮาเอาโต้เฮาให้ดีตี้สุด ขอบคุณเจ้าพระอาจ๋ารย์ ตี้พระอาจ๋ารย์แนะนำแม่ ตี้พระอาจ๋ารย์หื้อสติแม่ เตือนสติแม่ ต่อไปนี้แม่ก็จะจ๋ำกำของพระอาจ๋ารย์ตี้บอกแม่ ตี้กล่าวแม่ ตี้สอนแม่ แม่จะจ๋ำเอาแม่เอาไว้ แม่จะปฏิบัติต๋ามเจ้า สาธุ สาธุ ดีแล้วเน่อ อนุโมทนาบุญเน่อ บุญฮักษา เจ้า นมัสการไหว้สาเจ้า สาธุ โทรกั๋นเข้ามาเน่อ เจ้าสายซ่อนอยู่ โทรกั๋นเข้ามา ยังมีเวลาเหลืออยู่ ปัญหากู้อย่างมันแก้ไขได้เนาะ ศรัทธาญาติโยมตังหลาย เพียงแต่ว่าเฮาใจ๊สติ ตั้งสติ อ่ะ ตั้งสติให้ดี แล้วก็ค่อยๆ แก้ ก็แก้ไขกั๋นไป เจริญปอน ไหว้สาตุ๊เจ้าแดง เปิดเป๋นไฟ เฮาก็เป๋นน้ำดีกว่าเนาะ ใจ้ ก็นั่นแหละ ก็บอกว่า อันใดเล็งใดดีกว่า ฟังยกธรรมตี้ช่องเนี่ย ฝ่ายหิน นิ่งในไม่โต้ตอบ มันก็แล้วไปเนาะ ใจ้ ใจ้ ก็ยิ่งเฮาไป คือตบมือข้างเดียวมันบ่ดังหรอก เฮาบ่ต้องไปโต้ตอบ เฮาบ่ต้องไปนี่ คือเฮานิ่ง เฮาเฉย เฮาปล่อยวางนี่ แม่นึกว่านั่นน่ะคือพญามารมันทดลองเฮา ใจ้ ไง ใจ้ คือจะมาในรูปแบบไหนก็ต๋ามเต๊อะ เฮาใจ๊ความอดทน ใจ๊ถือว่าเฮา เฮานิ่ง เฮาดี เฮาถือว่าเฮาทำดีตี้สุด เฮาปอละ เปิ้นเป๋นไฟ เฮาเป๋นไฟ มันก็ไปมีลูก ใจ้ ใจ้ แม่นะมีแห่งคน แม่อาจ๋ารย์ก็ขนมมาแจก มันเว้นแม่ อ๋อ พอดีนั่งวิปัสสนาธรรม นั่งภาวนา มันไอแอะแอะแอะ มันเป๋นประวัติ แม่อันใจ๊ก๋ำลังภายในของมันไอเหลือเก่า ไปมีมันไอขะล่มขะล่ม มันโต้กั๋นให้ว่าแม่เขามันเครียดแล้วแม่ แล้วก็เพื่อนแม่ ใจ๊ก๋ำลังภายในเขาใส่ มันจึงมีอย่างนั้นแต๊เลย มันมีนะ บางทีเนี่ย เฮา เฮาบ่ฮู้บ่หันเนี่ย มันมีแต๊เน่อ จะไปดู ไป ไปดูถูกไปนี่มันบ่ได้นะ เจ้า เออ แม่เป๋นคน แม่มีสติ แม่ใจ๋เย็น แม่เข้านี่นะ แม่ตึงบ่โต้ตอบเขา เขาจะว่าเย้าว่าหา แม่ตักเถียง แม่ยิ้มอย่างเดียว ใจ้ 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 ก็เอาไปเถียงไปนี่ มันก็เอา เหมือนเอาน้ำมันไปเติมไฟอะ แม่น แม่น ลุกฮือเลยเนาะ ลุกนี้มันตึง ก็ทีนี้ก็บันไลตึงกู เจ้า พระอาจ๋ารย์มีร้านบัญชี ธ.ก.ส. อะกะ มีกา ธ.ก.ส. ของวัดเนาะ อ๋อ ถ้าเป๋นกรุงเทพฯ พาณิชย์อย่างแม่อยู่ใก้เสด็จ เพราะแม่อยู่สันทรายนี่ อ๋อ ธ.ก.ส. มันมีแม่โจ้มันไปยากเนาะ อ๋อ ถ้าอย่าง ถ้ามีกรุงเทพฯ พาณิชย์อย่างนี้แม่โอนได้ ถ้าแม่ทำบุญ อันกำนี้แม่จะจวนแบบไปดีกว่า ไปด้วยตั๋วเองดีกว่าเนาะ ได้นะ ยินดีเนอะ ก็โทรมาบอกล่วงหน้าได้เนอะ เจ้า ถ้าแม่ไปแม่จะอู้เขาก่อนเนาะ โทรมาบอกล่วงหน้า ตอนนี้ เงินตะกี้แม่ก็ใค่หัวกั๋นนะ ขอว่าใจ๋เย็นๆ เน่อ โยมแม่นั่นนะ ก็บอกแล้ว บอกใจ๋เย็นๆ บ่ต้องไปนิ่ง เฮานิ่งไว้ แม่ นึกว่าพญามารมาแกล้งเฮา เฮาจะเป๋นทาสพญามารบ่ได้ ใจ้ ใจ้ คือกู้สิ่งกู้อย่างมันมีบททดสอบ เฮาใจ๊ความ ว่าคือจะทดสอบเฮาแบบมีความอดทนมากน้อยแค่ไหน เหมือนกั๋นเนอะ อย่างตี้เปิ้นว่าเนี่ย เวลาไอ้ตุ๊เจ้าพระเณร เวลาเปิ้นจะบวชเนี่ย มันจะมีมาร พญามารมาทดสอบ มาลบ เปิ้นฮ้องว่ามาทำลายพิธีในก๋านบวช เปิ้นก็พยายามนิ่ง พยายามเฉยไว้ แม่เฉยไว้ดีเอง แม่ก็ห้ามแล้ว หลายคนตี้บางครั้งเขาทำท่าจะฮึบ จะเป๋นศัตรูกับแม่นะ แม่ยิ้มใส่คำเดียว เดี๋ยวนี้เขาดีกับแม่เหรอ ใจ้ ใจ้ นั่นแหละ อ๋อ ข้างในนี่ถ้ากิ๋นได้แม่กิ๋นควบๆ เลย เออ ดีละ ดีละ เพราะยังแม่เป๋นแม่ม่าย แม่บ่อาฆาตใผเนาะ เออ ดีละ ดีละ คือเฮามีใจ๋ เฮาอย่างนี้เฮาก็มีความสุขนะ ก่อนเฮากึ๊ดแบบนึ่ง เฮานิ่ง เฮาเฉย มันใค่จังเฮา หรือว่ามันใค่นินทาเฮา ก็มันเรื่องของมันน่ะ มันใจ้เรื่องของเฮาดู มันตกของมันเองดู ตรงเนี้ยไปเองเนาะ เออ มันขี้คร้าน มันก็หยุด มันก็ยั้งมันเอง มันจะได้เงินเดือน เฮาจะได้เงินเดือน แม่ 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 นั่นแหละคือพญามาร แต่ว่านี่แม่นั่งเยียะผ้า แม่ฟังพระเจ้ากู้ต๋นกู้องค์ ดีละ ดีละ เนี่ย เอาธรรมะเป๋นตี้เปิ้งนั่นแหละ ต๋อนไม่โลดนี่ใจ๋ฮ้อนกะ ในถึงกลางโลก แต่ก่อนนี่นะ ใจ้ ต๋อนนี้นี่เย็นละ ฟังพระฟังเจ้านั่นแหละ นั่นแหละ มันเอาน้ำเย็นเข้าลูบไว้นั่นแหละ มันดีตี้สุดน่ะ แล้วก็เฮาจะเป๋นฝ่ายชนะ เปิ้นว่าชนะมารน่ะ ชนะในตางตี้นี่ บ่ใจ้ไปใจ๊ไอ้ก๋ำลังไปในก๋านเอาชนะมันบ่ถูก เฮาต้องใจ๊สติ และก็ใจ๊ความเยือกเย็นในใจ๋ของเฮานี่แหละ เจ้า นิ่งไว้ แล้วเฮาจะเป๋นผู้ชนะ คนบ่ฮู้เนาะ ก็ใจ๊อารมณ์มันถึงบรรลัยอย่างเดียว มันมีไปได้ดีขึ้นแล้ว บรรลัยอย่างเดียว แม่ฟังงั้นโยมแม่ตะกี้ใจ๋เย็นๆ เน่อ เดี๋ยวมันก็ใส่ว่าจะแก้เขา นั่นแหละ เดี๋ยวแม่เขาจะแพ้ภัยตั๋วเอง ก็ถึงบอกมันใค่ว่าก็เรื่องของมัน มันใจ้เรื่องของเฮา มันจี๊ดปาก มันเสียน้ำลายของมันเอง มันใจ้ของเฮาดู เฮานิ่ง เฮาเฉย ปล่อยมันไป เจ้าว่าแม่เขาอายุ 52 แล้วเหรอ อ๋อ มีสองต๋น ต๋นนั้นได้ 25 26 นะจ๊ะ มีปัญหาเนี่ย มันเป๋นคนใจ๋ดี มันก็เอาใจ๋อันหมู่คนเฒ่าคนแก่นี่นะ คนเฒ่ามันอารมณ์แปรปรวนจ้ะ ใจ้ ใจ้ คือมันนานาจิตตังเนาะ บ่ว่าจะเป๋นตุ๊เจ้าพระเณร บ่ว่าใผก็ต๋าม ก๋านฝึก ก๋านเลี้ยงดู ก๋านอบรมกั๋นนี่มันต่างกั๋นไปดู แล้วนิสัยมันก็เลยต่างคนต่างนี่ บ่ใจ้ว่าตุ๊เจ้าจะต้องมา โอ้ เยือกเย็นมานี่ตลอด คือมันก็อย่างตี้เป๋นข่าวตึงวันน่ะ เฮาก็ผ่อในตางตี้ดี มันมีตึงดีบ่ดี มันตึงปนกั๋นเนาะ ทุกวงก๋าน แม่นน่ะ มีตึงดีบ่ดี เอาส่วนดีส่วนเสียเนาะ ก็นิ้วไหนบ่ดี เฮาก็ตัดออกไปเห เนี่ย ต๋ามนั้น คือบ่ต้องไปนี่มันหรอกเนาะ เฮาผ่อในตางตี้ดี มองในตางตี้ดีก็ปอแล้ว มันบ่ดีก็เรื่องของเปิ้นเนาะ อนุโมทนาบุญเนาะ บุญฮักษา บุญฮักษา ก็เป๋นก๋ำลังใจ๋กั๋นไปนะ ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย เฮาบ่ต้องไปใส่ใจ๋หยังนะ บ่ต้องไปนี่นะ ใผใค่ว่า ใผจะฮักจะจัง ใผจะหยังก็เรื่องของเขาละ มันใจ้เรื่องของเฮา มันใค่จังเฮา มันใค่ไปเอาเฮาไปอู้ เพราะบ้านพด ใผ แต่ว่าไปแจ้งเถิงอำเภอ อำเภอไปนินทาอย่างใดก็จ้าง เรื่องของมัน ตุ๊กข์ของมัน มันบ่ใจ้ตุ๊กข์ของเฮา เฮาเฉย เฮานั่งอยู่บ้านฮู้เรื่อง เรื่องของเขาไม่ใช่เรื่องของเรา เออ ก็ว่ากั๋นไป นานาจิตตัง ก็นี่แหละ ศรัทธาญาติโยมตังหลาย อยู่ตวยกั๋น อะหยังตี้อะลุ่มอล่วยกั๋นไป อภัยกั๋นไปก็อภัยกั๋นไป ขนาดผัวเมียนอนตวยกั๋น อยู่ตวยกั๋น ก็ยังมีผิดหัวกั๋น ก็บางคนก็บางทีก็ยังไปมีกั๋นทะเลาะเบาะแว้งตบตี๋กั๋น ลงไม้ลงมือ สุดท้ายมาก็ลงเอยกั๋นได้ มันบ่มีอะหยังแน่นอน เพราะฉะนั้นเนี่ย เฮาจะไปใจ๊อารมณ์ อะหยังก็ต๋าม คนนึ่งก็เป๋นน้ำ คนนึ่งก็เป๋นไฟไป คนนึ่งเป๋นไฟ คนนึ่งก็เป๋นน้ำไป จะไปโศกใส่กั๋น จะไปใจ๊อารมณ์ จะเอาชนะกั๋นนะ โดยใจ๊อารมณ์ มันก็เกิดกั๋นเป๋นเรื่องเป๋นราว ไอ้กำคนนินทากั๋น มันจะมันเต๊อะ เฮาป๋งเฮาป่อย มันจึงหนีบ่ป๊น ตุ๊เจ้าพระเณรก็เหมือนกั๋น ยังโดนนะ อยู่วัดบ่ได้ยังโดน แต่เฮาเฉยๆ ขออนุญาตฮับสายกั๋นนะ เจริญปอน โยมแมรี่ เจ้า ไม่ต่างกันเนาะ วันนี้มาขวายเนาะ ฟังอยู่ตางใดหรือไปตางใดมา วันนี้ฟังอยู่บ้านนะเจ้า อ๋อ มันได้ไปตางใดเนาะ ไปก็มาอู้กั๋นไง อ๋อ เจ้า วันอาทิตย์ตี้ 25 โยมแม่เขาจะเข้าไปนะคะ อาทิตย์ตี้ 25 เนาะ เจ้า อ๋อ เดี๋ยววันตี้ เดี๋ยวจะได้บอก จะได้เกมตางเพจ เอ๊ะ เปิ้นจะไอ้ต่อ ไอ้เถิงวันตี้ 25 อาทิตย์ตี้ 25 เอ๊ะ ต๋อนนั้นมันจะมีอะหยังฮะ เฮ็ดหมดแล้วเนาะ ว่าจะไปทำบุญนะคะ บ่ใจ้ว่าเฮ็ดหมดแล้วก้า ตางปู๊นน่ะ เก็บไว้หื้อนึ่งถุงอยู่ อ๋อ เก็บไว้อยู่เนาะ อยากเอามาอยู่ไว้หื้อนึ่งถุงอยู่ แต่นึ่งไว้นั่นน่ะ อ๋อ นึ่งไว้แล้วเนาะ โอ้ ดีละ ดีละ เพราะว่า เจ้า รักษาบึกแม่จะโทรไปนะเจ้า อ๋อ ได้ ได้ ได้เนาะ ต๋ามมาฟังอยู่ ต๋ามใจนะ สาธุ สาธุ บุญฮักษา วันตี้ 25 เนาะ ปะกั๋นเนาะ เจ้า กำเดียวแม่โทรไปหานะคะ สาธุ สาธุ บุญฮักษาโยมแม่ลี อันนี้ก็แฟนพันธุ์แท้ เปิ้นบ่เกยละ บ่เกยลืม เป๋นก๋ำลังใจ๋กั๋นตลอด วันดีคืนดีเปิ้นก็มาแอ่วมาเอ่ยกั๋น มีหยังเปิ้นก็กั๋วลูกตุ๊อด กั๋วลูกตุ๊ลูกเณรอดอยาก สนับสนุนมาตลอด อนุโมทนาบุญตวย ยังมีเวลาเหลืออยู่สักสายนึ่ง ใผจะโทรมาจ้า ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ศรัทธาญาติโยมใผตี้ว่าฟังหรือว่าจดหมายเลขบัญชีบ่ตันนี่ก็สามารถโทรเข้ามาถามต๋อนนอกรายก๋าน จบรายก๋านแล้วก็โทรมาได้เน่อ เบอร์เก่าเบอร์เดิม 0826112245 อาตมาภาพก็จะได้หื้อบัญชีของวัดไป หื้อบัญชีวัดไป จะได้โอนเข้าวัด แล้วก็โทรมาบอกตวยว่าโอนเข้ามาเต้าใด หรือว่าใผเป๋นคนโอนจื้ออะหยัง จะได้จดเอาลายหมายเอาจื้อกั๋นไว้ เฮาก็จะได้เอามาปรับปรุงมาบูรณะกุฏิ ต๋อนนี้อู้ซื่อๆ ตึงไงเจ้าอาวาส ท่านพระครูสถาภิมล เปิ้นมีต๋ำแหน่งเป๋นเจ้าคณะอำเภอป่าซาง ตึงไงอาตมาภาพแล้วก็ลูกพระลูกเณร มาอาศัยอยู่ตี้โฮงฉันนี่ ใจ๊โฮงฉันเป๋นตี้พักอาศัยชั่วคราว ก็รอหื้อกุฏิบูรณะนี่เสร็จเรียบร้อย ก็จะได้ขยับขยายกั๋น ก็ใผใค่มาแอ่ว ใค่มากราบท่านก็แวะเวียนกั๋นมาได้เน่อ ตี้วัดมะกอก วัดมะกอก ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ก็แวะเวียนกั๋นมา ผ่านไปผ่านมาแวะมาแอ่วกั๋นได้ ใผจะมาก็ตักตายกั๋นมาก่อนเน่อ ตักตายโทรเข้ามา 0826112245 ก็จะได้เอามา จะได้จัดวันจัดเวลาถูกเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์ จากตางใดหา จากอันแม่ย้อย อำเภอสันทรายเจ้า แม่สมรักเจ้า อ๋อ สันทรายมาหลายสายวันนี้ ฟังม่วนดีเจ้า ฟังม่วนดีเนาะ แล้วก็เป๋นก๋ำลังใจ๋กั๋น ฟังธรรมะกั๋นไปเยียะกะ อู้เอ่ยกั๋นไป ชัดเจนดีเนาะ เจ้า อากาศฮ้อนก่อวันนี้ ฮ้อนเหมือนกั๋นเจ้า ฮ้อนเหมือนกั๋นเนาะ อดเอา อดเอา ใหญ่แล้ว ใหญ่แล้ว อดเอา ฟังละปูน ประชาชนที่ตกกะเนาะ เออ เมื่อเจ๊านี้อ่อยมันเป๋น มันแม่นหน่อยนึ่ง มอกไล่ไก่นี่กะ แล้วหายแซ็บละ เดี๋ยวนี้ เปิ้นฮ้องฝนไล่ไก่ เป๋นก๋ำลังใจ๋กั๋นเนาะ ติดต๋ามกั๋นไป กดไลก์กดแชร์กั๋นไปนะ อนุโมทนาบุญ ขอหื้อบุญฮักษาเนาะ เจ้า เจ้า สาธุ สาธุ อ่ะ บุญฮักษา เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็ได้ตั๊กตาย เป๋นกู้เป๋นเกมกั๋นไป ผ่อเวลาละหมดเวลาปอดี ก็ติดต๋ามรายก๋านกั๋นไปเนาะ ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงเถิง 10 โมง กับรายก๋านธรรมะกำยอง กับตุ๊เจ้ายองป่าซัง อาตมาภาพตุ๊ปี้แดงวัดมะกอก ก็ได้เอาปกิณกะต่างๆ มาอู้มาเอ่ยกั๋น ก็ติดต๋ามกั๋นไป ผ่อได้หลายๆ ช่องตางเนาะ ตางเฟซบุ๊ก หรือว่าตางช่องยูทูบของตางสถานีก็ได้ หรือตางวิทยุ หรือไลน์กลุ่มต่างๆ ก็สามารถเปิดผ่อย้อนหลังกั๋นได้ เปิดติดต๋ามกั๋นไป อ่ะ สุดท้ายนี้ก็ขออนุโมทนาบุญกับศรัทธาญาติโยม ตี้กดไลก์กดแชร์ตางเฟซบุ๊ก แล้วก็ช่องยูทูบกั๋นมา แล้วก็คอมเมนต์กั๋นมา เดี๋ยวจะทยอยตอบกั๋นไป และก็ขอขอบคุณอนุโมทนาบุญกับศรัทธาญาติโยมตี้ได้ฟังธรรมะ ฟังธรรมะ จะหื้อมันได้ผล จะหื้อมันดี ก็สามารถนำเอาธรรมะไปปรับใจ๊กับจีวิต ธรรมะใดๆ ก็ต๋าม ถ้าฟังธรรมะแล้วไม่นำไปปรับใจ๊กับจีวิตตั๋วเก่า มันก็บ่เกิดผลประโยชน์อะหยัง อ่ะ สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโชคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน